ธัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้สวดมนต์ไปเป๋นตี้เรียบร้อยนะ บางคนเปิ้นก็สวดตวย แต่บางคนเปิ้นก็หลับตวย ก็บ่เป๋นหยังแหละเนาะ ศรัทธาเนาะ ก๋านสวดมนต์นี่เป๋นก๋านทำสมาธิอย่างนึ่งนะ เป๋นก๋านตั้งสมาธิกรรมฐานอย่างนึ่ง ในขณะตี้เฮาสวดนี่ห้ามมีใจ๋วอกแวกฟุ้งซ่านกึ๊ดไปตางอื่นก็เด้อลุงอะเนาะ มันต้องมีใจ๋จดจ่อในบทสวดต่างๆ นะ คันเฮาเป๋นผู้นำสวดซ้ำฮ้ายศรัทธา จบบทนี้แล้วจะเอาบทใดมาต่ออี้นะ จบบทนั้นจะเอาใดมาต่อ เฮากึ๊ดไปตางอื่นบ่ได้ ต้องกึ๊ดจดจ่ออยู่กับบทสวดมนต์ ศรัทธาเนาะ อย่างตุ๊ลุงอะเนาะ สมมุติว่าสวดไปข้ามไปบทนึ่งก็เดี๋ยวเปิ้นโทรมาละ เมื่อก่อนนี่ไอ้หมานเนาะ ไอ้หมาน ไอ้สงวน ปีแดงเขาแนวหนองสลิงนี่เปิ้นแย่งว่า ตุ๊ลุง ล้ำไปบทเน่อ ยอมฮับ ยอมฮับอย่างลูกผู้ชาย สมเตื้อมันก็มีสลัมพ่องนะ ศรัทธาญาติโยมตังหลายเนาะ อ้าว เอิ้นเอ่ยเกิน เออ เดี๋ยวก่อน ก็ขอพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา มีสลีติคา แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน้อ อยู่ก้ำจูปู๋จาไปเมินๆ เสี้ยงจีราตรีกาลยาวนาน ตลอดเถิงป้อออกแม่ออกศรัทธาตังหลายตวยเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเนาะ ไปตางเหนือตางใต้ ไปใก้ไปไก๋ ไปกับรถลายดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตาง ป้อก๊านายขายตี้เป๋นปี้อ้ายไตโห ตุ๊ลุงก็ดี ลูกหลานตุ๊ลุงก็ดีเนาะ ไปก๊าไปขาย ไหลลองขึ้นลองตองตาง ก็ขอหิมาก้าขึ้น เปิ้นว่า ขอหื้ออันก๊าแม่นขายหมานเนาะ เปิ้นว่า ก๊าอันซื้อกาดเหนือไปขายกาดใต้ เปิ้นอยู่ได้เฮาอยู่ได้ บ่ก๊ากำไรเกินโคน เปิ้นก็เอาไปกิ๋นเลี้ยงลูกเลี้ยงผัวเลี้ยงเมียเปิ้นอี้นะ เอาหมอกปออยู่ได้นะ ศรัทธาจุนเจือกั๋นไปเนาะ ขอมีกำฮุงกำไฮเน้อ ต่อไปก็ขอบคุณตางสถานีตี้เปิ้นมีบุญคุณกับบุญหูเฮาเจ้าข้าตังหลาย วันนี้ดังหมดเน้อ บ่ว่าจะเป๋นตางเมืองฝางก็ดี แม่แจ่มก็ดี ตางฝายหินก็ดี ดังหมด ตุ๊ลุงลองเช็คระบบผ่อละนะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์นี่ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็อันก็เกี่ยวสัญญาณไปตั้งเมื่อตี 2 ปลายอะนะ เปิ้นเอาตุ๊ลุงทองออกเจ๊า ข่างเพลงบ่าเก่า ออกเจ๊าตวย คนเฒ่าโทรกั๋นมาโละโละ โอ้ย เพลงม่วนดีโด บ่ว่าจะเป๋นแม่จินดา บุญมาตินี่ แม่จินดานี่ก็อยู่โบกเป็ดสันก๋ำแปง อายุ 91 ปี๋อะโด เปิ้นว่าได้ไปไหว้ไปสาครูบาเจ้าศรีวิชัยอยู่อะนะ ได้ไปหมด ไปแผวปุ้น วัดหยังก็ชัยยาตี้โมกขพารารามนี่ ตี้อันพันพุทธทาส แล้วก็วัดช้างไห้ก็ไป หลวงปู่ทวด ไปมาหมดอะไอ้นะ แล้วก็สถานีวิทยุคณะสงฆ์เนาะ อำเภอฝาง โดยมีเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม นาบ่อสาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้งนะ เปิ้นก็ควบคุมดูแลอยู่นะ ช่างเทคนิคเฮา ลิงก์สัญญาณไปปี้น้องเมืองฝางสามอำเภอ เมืองฝาง แม่อาย ไชยปราการ ฟังกั๋นครอบคลุมหมดเนาะ ฟังกั๋นไปเน้อ ศรัทธาญาติโยม แล้วก็ปี้น้องศรัทธาญาติโยมตังหลาย ยังมีแถมสถานี มีตั้งแต่ตี 3 เถิง 7 โมง ได้รับความอนุเคราะห์จากคุณรุจิสมบัติ เงาคำ คลื่น 103.50 เนาะ เปิ้นก็ออกรายก๋านทุกวันน่ะ ทุกวันน่ะนะ เป๋นแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่เน้อ ขอบคุณอ้ายรุจิสมบัติหนักๆ แล้วก็ยังมีสถานี 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาส และก็ท่านอาจ๋ารย์ชวลิต ชยวังโส เปิ้นเป๋นเจ้าหน้าตี้เชื่อมสัญญาณไปนะ เป๋นตี้เรียบร้อย ก็ต้องขอขอบคุณ แล้วก็ตังเมืองปุ้นตวย แม่แจ่มตวยนะ มนต์เสียงธรรม 106.25 จากแม่แจ่ม โดยท่านอาจ๋ารย์อุทัยนะ อุทัยหนองปลามา โอ้ บ่ใจ้ อันนั้นจังซอนี่ อุทัยหนองปลามันจังซอ อุทัยสมจันทร์เนี่ยเป๋นป้อจ๋ารย์ อันนี้ตุ๊ปี้อุทัย สองอุทัย สองตุ๋นจื่อเหมือนกั๋นนะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ เปิ้นตั้งวิทยุตี้วัดเปิ้นหั้นเนาะ ตุ๊ลุงก็เกยไปจัดออนไลน์ เกยไปนอนปู้นน่ะ แล้วก็โฮงเฮียนเปิ้นก็มีหั้นน่ะเนาะ อ้าว เอิญๆ กั๋นไป แล้วก็ขอบคุณตางเปิ้นฟังตางระบบแอปก็ดี ตางไลน์ก็ดี ตางหยังก็ดีเนาะ ตางคลื่นสีขาวก็ดี ขอบคุณเน่อ อ้าว เอิญเอ่ยไปแล้วนะ ศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณทุกท่านทุกคนตี้ตื่นมาฟังเนาะ วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย มาอู้มาจ๋ากั๋นเนาะ เกี่ยวกับก๋านกับงานก๋ามสังกา วันนี้ขอบคุณตางแม่ แม่อันนี่กะ ตางอัน แม่จันเพ็ญ แม่เพ็ญนะเนาะ แม่เพ็ญขาวเตี้ยนะ ตาดจ้าง เปิ้นก็ทำบุญอุทิศบุญกุศล ติดต๋ามไปหาป้ออุ๊ยน้อย ปันแม่อุ๊ยเงินนะเนาะ ตุ๊ลุงจะเขียนว่าผิดนะ เขียนมาเนี่ย ป้ออุ๊ยน้อยปันแม่อุ๊ยเงิน แม่นนะกะ ก็จดไว้นะ มีหลายหมด โอ้ ตางอันปู้นนะ ตาดจ้างนะ ตาดจ้างก็ศรัทธาญาติโยมเปิ้นก็มีก๋านกึ๊ดก๋านสร้างนะ บุตรจะประกาศเนาะ เป๋นวิหารครูบา เป๋นวิหารครูบาตวย บรรยากาศเก่าๆ วันนี้ก็ศรัทธาญาติโยมเนาะ ก็จะเอาต๋ามตี้ป้อเล็งณรงค์ กิติวงศ์ เปิ้นบอกว่า เอานั้นว่าไงว่าตุ๊ลุง หยังเนี่ย กำปรุงสังขาร เอาบึดกั๋นเน่อ กำปรุงสังขารนะ บึดก็ว่าตวยกั๋น แล้วก็จะเอานิทานเรื่องหยังเนี่ย กบกิ๋นเดิน เป๋นจาใดก็เดี๋ยวถ้าฟังเนาะ เอามาอู้เรื่องนี้ก่อน บรรยากาศเก่าๆ ตี้มันหายไป เสียดาย เสียดาย เมื่อก่อนนั้นนะ มีก๋านมีงาน เฮาไปแอ่วก๋าน เดี๋ยวงานเปิ้นจัดก็ดี งานวัดก็ดีนะ บรรยากาศในสนามโฮงเฮียนก็ดี สนามวัดเปิ้นกว้างก็ดี เปิ้นก็จะจัดงานวัด ซ้ำเติมเปิ้นก็ล้อมผ้านะ บรรยากาศก่อนๆ เก่าๆ จะมีเปิ้นจัด มีหนัง มีมวย มีย้อนยุคลำวงนี่กะ สมัยโท้เปิ้นแล้วนะ สมัยนั้นนี่ตุ๊ลุงเป๋นอาน้อยอยู่ ไปตวยเปิ้นน่ะ หมู่เลี้ยงควายเปิ้นก็มีกลุ่มนึ่งโด บ้านนั้นก็มีกลุ่มเลี้ยงควาย มาตึงตวยหากั๋นเนี่ย ไปแอ่วก๋านแอ่วงานเปิ้นก็ มวยเมื่อก่อนก็เหมือนกั๋นเน่อ ศรัทธา มวยเมื่อก่อนบ่ใจ้ว่ามวยตี๋เอาสตางค์นะ เปิ้นเปรียบบ้านเหนือบ้านใต้โด มวยเมื่อก่อนนะ โฮงมันก็เปิ้นแป๋งเอา เปิ้นจะมีเหล็กมีหลายำเดียว ย้อนยุคนะ แป๋งโฮงมวย แป๋งสเตจนี่ โฮงลำวงก็แป๋งเอา บ่ใจ้ว่ามีโครงเหล็กเหมือนเดี่ยวก่อนนะ มวยก็เปิ้นเปรียบเอาบ้านเหนือบ้านใต้มาตี๋ เสริมความสัมพันธ์ทำไมตรีกั๋น แล้วก็เวลาเปิ้นตี๋มวยนะ เวลาว่าหมอนั้นมันหลงเข้าไปมุมน้ำเงินเนี่ยเนาะ แล้วก็หมู่น้ำเงินเปิ้นพับ หมู่ปี้เล็กเนาะ บ่ากอกปัด งอมันอีกก้าน่ะ ก่อนมันจะชิงกั๋นได้ว่าเนาะ อันสเตจมวยเนี่ยมันไก๋อะ กั๋นโหแม่นออกไปก็เขาบ่ากอกปัด กั๋นหมอนั้นซวยรวยมาตางมุมแดงก็เอาหมู่มุมแดงก็บ่ากอกปัด มันจึงมีหมดอะนะ ศรัทธา เมื่อก่อนนะ เปิ้นเปรียบมวยนะ เปิ้นออกก๋ำลังโด เปิ้นแล่นกั๋นนะ ศรัทธา เปิ้นจะบ่ตี๋เอาสตางค์กั๋นเหมือนเดี่ยว เปิ้นก่อนนี่แม่ไม้มวยไทยแต๊ดู อินผล อินผล เนี่ย เลือดสุตันเนี่ย จื้อไว้หมดเลยนี่นะ อินผล อินผล เลือดสุตัน แล้วก็มีย้อนยุค มีลำวงเนี่ย ศรัทธาญาติโยมเนาะ ลำวงก่อนก็มันจะมีหยังนักอะ มีก๋องแต๊กก๋องเซเหียนั่นเนาะ แล้วมีฮอนเนี่ย มันจะมีตู้ลำโพงเหมือนเดี่ยว ตุ๊ลุงเขาเตียวไปเอานะ กำปิ๊กมานะ ปวดตบไปเจ็ดไก๋ ยังได้ยินเสียงฮอนนั่น เสียงอัน ปงปง ปงลงปงฉี่ ก๋องเซ ก๋องแซกเปิ้นนะ ลำวงก่อนนี่ศรัทธา สมมุติว่าบ้านใต้บ้านเหนือนะ บ่าวบ้านใต้เนาะ ไปแอ่วหาบ่าวบ้านเหนือ คือว่าไปแอ่วงานน่ะ รอบนี้พี่น้องหนุ่มๆ จากบ้านใต้เหมาเอ้ยนะ หมดเปิ้นเหมาน่ะ นางลำมีสัก 10 คนนี่เนาะ เปิ้นก็ขึ้น 10 คนน่ะเนาะ ป้อจายนะ แล้วก็หมู่บ่าวบ้านเหนือนี่ก็บ่ได้ขึ้นน่ะเน่อ เปิ้นหื้อเกียรติกั๋นโด เปิ้นหื้อเกียรติกั๋นน่ะ ลำวงไป ลำวงไป ก็เดี๋ยวหมอนั้นขึ้นมา มาแตน มาแตน กั๋นมาแตนลำวงนี่ หมอนั้นต้องลุงมานะ มันจะว่ามาลำก็อยู่หั้นใจ๋แหละ เฮามาผ่อก่อน เปิ้นมีระเบียบดู แล้วลำวงก่อนนี่เปิ้นลำวงมุนก็ได้ดู รอบเสาอะนะ จังหวะสีโน้นก้า บี่กินก้า สันตนา สามช่าเนี่ย เปิ้นมีเป๋นจังหวะ จังหวะลงนมก่อนนะเนาะ เปิ้นรำวงงามก็มีนะ กั๋นว่ารอบเมานี่เปิ้นหื้อเกียรติกั๋น เวลาเปิ้นเป่านกหวีดปี๊ดนี่นะ นางรำเปิ้นไหว้ก่อนเนาะ ไหว้ปอจายนะ แน่ มาปี๊ดเปิ้นเป๋นระเบียบนะเมื่อก่อนน่ะ กั๋นว่าเปิ้นรอบเมา รอบเมา เปิ้นตึงขึ้นไปโกนกั๋นแล้วเนาะ บ่าวบ้านใต้บ้านเหนือ รอบบ้านอันนี้ บ้านเหนือเมาน่ะ บ่าวบ้านเหนือก็ขึ้นหมดอะ บ่าวบ้านใต้ก็บ่ยุ่งอะ นี่นะ ก่อนนี้เปิ้นจะมีกั๋นเนาะ เปิ้นแอ่วกั๋นโม่นกั๋นงานนี่แต๊ๆ อ๋อ ศรัทธาเนาะ ตุ๊ลุงไปหันนำก่อนเป๋นละอ่อนนะ อันนี้ย้อนยุครำวงสมัยเมื่อก่อน บ่าเดี่ยวนี้ปะโต รอบนี้ อบต. เหมา ปะโต หันนางรำเอาเนาะ ละอ่อนรถหื้อก็ขึ้นหมด แม่ญิงก็เน็ตเติมเดี๋ยวนี้นะ บ้านเปิ้นปู้นไปมาผ่อหน้าเตอ บ้านเปิ้นปู้นบ่ใจ้บ้านเฮา ปะโต รำวงในกั๋นว่ารอบนี้ ท่านนายกเหมา ว่าตึงหันโห อันนางรำ เขาถ่ารอเปิ้นเหมาน่ะเนาะ แล้วก่ำก่อนนี่สำหรับหนังนี่เมื่อก่อนนี่ก็มันตั้งจออยู่หั้นนะ ปะโต ยามเจ๊ามันฉายเตอ ยามเจ๊านี่มันก็เปิดโอกาสหื้อเปิ้นไปผ่อมวยก้า ผ่อรำวงก้า กั๋นเลยว่าหนังฉายแล้วไอ้เนาะ ปะโต ลุ่มมาผ่อหนังหมดอะ ศรัทธา เมื่อก่อนนี่หนังนี่เป๋นนึ่งนะ หนังฉายเมื่อก่อนเนี่ย สมัยมิตรชัยบัญชา เพชรราชวราชสหาย สมบัติอรัญญา ไอ้เนาะ สรพงษ์จารุณีอ่ะ ปะโต ก่อนนี่มัน พิภพผู้พิญโญเนี่ย ดามดัสกรเนี่ยเนาะ ปะโต หนังบู๊ก่อน เปิ้นหุมหนังบู๊อะนะ หนังล้อมผ้าก็ดี หนังจัดในงานก็ดี เมื่อก่อนมีหยังบริการ พูลทวีภาพยนตร์จอมทอง นี่ ก่อนนะ ตังไกลๆ นี่ก็ตังหลายปี๊งนี่ก็เมืองเหนือภาพยนตร์เนี่ย ลุงช่วยเขา เนาะ สมัยเอาล้อลากกั๋นนะเมื่อก่อนนะเนาะ จอมทองรามาอ่ะ โธ่ เมื่อก่อนนี่ โธ่ มันโม่นนะ งานสมัยเมื่อก่อนเปิ้นจะแย่งกั๋น จะตี๋กั๋น เตียวอะ สมัยเป๋นบ่าวเป๋นเตียวโล เตียวไปบ้านเหนือบ้านใต้โม่น อันนี้บรรยากาศเก่าๆ ตี้มันหายไปเนาะ ศรัทธาเนาะ อย่างหนังกลางแปลงนี่มันใค่มีอะ ก็เวลาเปิ้นมากล่าวฉายหนังนี่นะ หนังขายยาก็ต๋ามเต๊อะ มันเกิดก๋านขายของตวยนะ ก็เอาอันปลาบึกกา ลูกจิ๊นกามาขายเนี่ย มันเป๋นอย่างอั้นโน่ เตื้อเป๋นหนุ่มเป๋นสาวไปก็นัดไปแอ่วงานตวยกั๋น ไปแอ่วหนังผ่อหนังตวยกั๋น เอ้ย มันเป๋นบรรยากาศเก่าๆ นะ กั๋นเวลาหนังบู๊กา เปิ้นคำเปิ้นเขนะ เปิ้นคำเปิ้นเข อันปอพระเอกกานาง เป๋นแม่นางเอกกาเนี่ย ก็เดี๋ยวพระเอกขี่ม้าขาวมาจ้วยละ กั๋นพระเอกมาก็ตบมือกั๋นเดือดๆ เดือดๆ เดือดๆ เนี่ยเมื่อก่อน เปิ้นจะฮู้เรื่องสักอย่าง อันในหนังตวยนะ กั๋นพระเอกมาจ้วยก็ตบมือกั๋นเนี่ย เฮกั๋นเนี่ย มันเป๋นอย่างอี้โด สมัยมันเก่านะ แม่บุญยง แม่อันจินดาก็หันอยู่กะ สมัยมันก่อนเนาะ อู้ไปก็ยาวไป อันนี้บรรยากาศเก่าๆ มันเล่าสู่กั๋นฟังก่อน ก่อนตี้เฮาจะได้เล่านิทานก็เอาอันนี้มาไว้ก่อนเน้อ ในธรรมเหมือนกั๋นนะ ต๋อนนี้ไปตุ๊ลุงก็จะมาอู้เกี่ยวกับบรรยากาศ เกี่ยวกับเรื่องบาปเรื่องบุญนิดหน่อยเนาะ ในธรรมตรงนี้นะ ในธรรมตุ๊ลุงจะตั้งนะโม ในธรรมบรรยายเหมือนกั๋นนะ บาปคือหยัง บาปก็ได้แก่ความเร่าร้อนนี่หว่า โดยเนื้อแต๊นั้นก็คือสภาพอันลามกตกต่ำของจิตใจ๋นั่นเอง ก๋านกึ๊ดก๋านกระทำหยังก็เข้าข่ายในตางเสียหายว่านะ วุ่นวายเดือดร้อน เรียกว่าบาป เรียกว่าบาป ภาษาฟังกั๋นง่ายๆ ก็ได้แก่ความเลวทราม เศร้าหมอง สกปรก อี้โล จิตใจ๋ของคนคนนั้นนี่ก็ปกติก็จะเยือกเย็นแจ่มใส เมื่อบ่มีสิ่งใดมากระทบนะ แต่ว่าเมื่อมีสิ่งใดตี้มันมากระทบตางจิตก็จะแปรปรวนซวนเซขึ้นมาทันที นี่ ถ้าสิ่งนั้นมากระทบ สิ่งตี้ดีมากระทบก็จะแสดงออกมาในตางตี้ดีงาม ตี้สวยสดงดงาม แต่ถ้าสิ่งความชั่วตี้มากระทบก็จะแสดงออกมาตางชั่ว ตางเสียหายเนาะ จิตใจ๋ก็จะเสื่อมเสียคุณภาพ อันนี้แหละว่าเป๋นตั๋วบาปเนี่ย เป๋นตั๋วบาป เพราะว่าไร้หิริโอตตัปปะ ความละอายหมดไปแล้ว ฉะนั้นบาปจึงเป๋นความชั่ว ผลักดันจิตใจ๋ของเฮานี่หื้อเศร้าหมองตกต่ำซ้ำลงไปนะ เมื่อจิตใจ๋เฮาเศร้าหมองขุ่นมัวเสียอย่างเดียวแล้ว สิ่งทุกอย่างนะ ทุกสิ่งทุกอย่างก็พลอยจะเสียไปหมดเน่อ เดือดฮ้อนวุ่นวะวุ่นวายนับตั้งแต่ตนเอง และก็ลุกลามไปเถิงคนอื่น ไปเป๋นลำดับตวย นี่ ตนเองก็บ่มีสง่าราศีเอ้ยเนาะ บ่สดชื่นรื่นเริง บ่สมบูรณ์ ขาดความสุข มีแต่ความตุ๊กข์เข่งขึงเขต แอ่วเตียวไปขาดอาหาร ขาดอาหารตี้มีคุณภาพหล่อเลี้ยง นั้นก็เปรียบเหมือนต้นไม้นะ เปรียบเสมือนต้นไม้ตี้ขาดก๋านหดน้ำนะ มันก็เหี่ยวเฉาไป ย่อมจะอับเฉาเหี่ยวแห้งไป ฉะนั้นดวงจิตดวงใจ๋ตี้ปล่อยปละละเลย บ่เกยอบรมบ่มนิสัยหื้อมีศีลมีธรรม จึงถูกความชั่วเผาผลาญเนี่ย หื้อรุ่มร้อนได้ง่าย ขึ้นจื้อว่าบาปแล้ว ย่อมตี้บ่หื้อผลไม่ตางดีนะ กำว่าบาปเนี่ย ทั้งบ่ก่อเกิดประโยชน์หยังเลย ทำลงไปหื้อผลชั่ว หื้อผลบ่ดีเสียหายทั้งสิ้น อี่หลวงเปิ้นว่านะ ศรัทธานะ ก๋านทำชั่วจึงเป๋นนั้นดวงตราตี้ไร้ค่าไร้ราคา น่าเกลียดน่ากลัวยิ่งกว่าความต๋ายเป๋นไหนๆ นี่ ความต๋ายยังน่ากลัวเต้าอันเนี่ยกะ เต้าความชั่วนะ อยู่ตึกก็ดี อยู่ห้องแอร์ก็ดี ก็หาความสุขบ่เจอ เหมือนหมดอิสรภาพตางใจ๋ว่ะ เปิ้นว่านะ ศรัทธา เป๋นคุกตาราง ตารางดวงใจ๋กะ ตารางชีวิตเนาะ สมดังกระทู้ภาษิต กระทู้สุภาษิต เปิ้นยกขึ้นในนิเขปบทเบื้องต้นนั้นว่า ทุกโข ปาปัสสะ อุจจโย ความสั่งสมบาป ซึ่งก็นำความตุ๊กข์มาหื้อดังนี้เน่อ เพราะฉะนั้นความต๋ายก็ดี เป๋นสมบัติของทุกคนนะ ความต๋ายนี่นะ เป๋นสมบัติของคนทุกคน เพราะว่าบ่มีใผตี้จะหลีกป๊นความต๋าย เป๋นกฎธรรมดา คนเฮานะ ก็เป๋นไปต๋ามกฎของกรรมนะ กรรมเป๋นผู้จ๋ำแนกหื้อเฮา เฮาจะบ่มีอำนาจจะเลือกไป จะเลือกได้ต๋ามใจ๋ชอบนะ ยิ่งกว่านั้นนะ ก็บ่มีอำนาจ และก็อิทธิพลใดๆ ตี้จะระงับยับยั้งกฎแห่งกรรมได้ ธรรมดาคนเฮาเกิดมาแล้วก็ต้องต๋าย บ่ต้องมีใผมาฆ่าก็ตึงต๋ายอยู่ กั้นต๋ายเจ๊าก็ กั้นต๋ายหนุ่มก็ต๋ายเฒ่าอี้นะ เปิ้นว่านะ แต่ว่ามนุษย์เฮาทุกวันนี้มีจิตใจ๋เปิ้นว่าหยาบ หยาบอันเศร้าหมองว่ะ จิตใจ๋หยาบเศร้าหมอง เต๋มไปด้วยความอาฆาตพยาบาทจองเวร นี่ จึงได้ข่มเหงเข่นฆ่ากั๋นเหมือนใบไม้ร่วง เอ้ยโด บ่เว้นแต่ละวัน แต่สักวันนึ่งกรรมก็จะมาต๋ามทันนะ ดังพระพุทธองค์ได้ตรัสไว้ว่า ทุกขโต ทุกขฐานัง คือหื้อตุ๊กข์แก่ตัน ทุกข์นั้นก็เถิงโต บ่จ๊าก็เร็วดังนี้เนาะ ทุกขโต ทุกขฐานังนี่นะ ภาษิตตุ๊ลุงอะ ทุกขต้าน ทุกขถั่ว ทุกขหัวนัว ส่วนว่าความดีเนาะ อันนี้อู้เถิงว่าความดี มีศีลธรรมนั้นเหมือนกับป้อออกศรัทธาเฮาเนี่ยนะ ครอบครัวใหญ่เฮาเนาะ ครอบครัวคลื่นสีขาวเฮานี่นะ ถ้าเฮาบ่มี ถ้าคนเฮาบ่พยายามแสวงหาเนาะ อย่างเฮาจะแสวงหาความสุขนี่นะ คือต้องศึกษาอบรมหื้อเกิดขึ้นในสันดานแล้ว ก็จะบ่มีขึ้นเลย เฮาต้องเซาะหานะ ความสุขในใจ๋เฮาก็ต้องไปวัดไปวานะ เฮาต้องสร้างขึ้นมาเอง มันบ่ขึ้นคนเดียวเป๋นเด็ดขาด เฮาต้องแสวงหาเนี่ย เปิ้นว่าแสวงหาโมกขธรรม แสวงหาสัจธรรม ไปประพฤติวัตรปฏิบัติธรรม กิ๋นๆ ตานๆ ไปเอกอะหลวงเนาะ จะเจริญรุ่งเรืองราบรื่นได้ เกิดมา คนเฮาเกิดมาในโลกระยะสั้นเช่นนี้นะ เฮาเกิดระยะยาวโด มันเถิง 100 ปี๋ 100 ปี๋ก็มีไปหน้อยนะ จึงบ่เป๋นก๋านสมควรเลยตี้จะต๋ายโดยไร้ซึ่งศีลธรรมนะ นี่ คุณงามความดี อันเป๋นตี้ปึงของมวลชนทั้งโลกนี้ก็โลกหน้าเน่อ ศรัทธานะ แต่ว่าบาปขึ้นจื้อว่าชั่วย่อมทำหื้อผู้กระทำนั่นน่ะ ต๋ายจากคุณงามความดีนะ ก็คือว่าต๋ายผ่อน ต๋ายจากคุณงามความดี หรือว่าต๋ายทั้งเป๋นนะ เย ปะมัตตา ยะถามัตตา ความประมาทเหมือนคนตี้ต๋ายทั้งเป๋น นี่ อันความต๋ายบ่เป๋นเวรเป๋นภัยหยังกับใผ เพราะเป๋นไปต๋ามกฎสังขารเนาะ จึงบ่น่าเกลียดน่ากั๋วเหมือนกับทำความชั่ว เหมือนกับเฮาทำความชั่ว ผลแห่งก๋านทำความชั่วนั้นนะ บ่เกยส่งผลหื้อผู้กระทำเจริญผาสุกยั่งยืนถาวรเลยเน่อ บาปย่อมบ่มีแก่ผู้บ่ทำความชั่ว เปรียบเสมือนส่วนต่างๆ ของร่างก๋ายนะ ร่างก๋ายของเฮาเนี่ยนะ ถ้ามันสมบูรณ์แข็งแรง ตึงมีบาดมีแผลในร่างก๋าย ในต๋นตั๋วเฮา มีบาดแผลหยังสักอย่างนี่นะ ยาพิษย่อมซึมซาบเข้าไปบ่ได้ ร่างก๋ายเฮาย่อมบ่แสบ บ่เจ็บ บ่แสบแน่นอนเนาะ พวกเฮาจาวพุทธถือกั๋นว่าก๋านลุ่มหลงมัวเมาคลุกเคล้าแต่สิ่งตี้ชั่วมา มันก็จะชั่วหมองมานั้น บ่ละฐานะไวนะ บ่ฮู้ฐานะไวนะ และก็ความเป๋นอยู่ของต๋น เป๋นก๋านสร้างอัปมงคลเสนียดจังไรเน่อ นะ หื้อตั๋วเองและก็ชีวิตอย่างยิ่ง เหมือนสั่งสมไว้นักเต้าใด ในสันดานก็หนาแน่นนะ ก็หนาแน่น ย่อมก้าวเข้าสู่ความพินาศย่อยยับไปในตี้สุด เหมือนก้อนเมฆเน่อ เหมือนก้อนเมฆตี้ปิดบังดวงพระจันทร์ ดวงอาทิตย์ แต่ก็จะมืดมิดไปทุกขณะ ทุกขณะ นี่ พระบรมครูของเฮาเนี่ยได้ตรัสไว้ว่า กัมมุนา วัตตี โลโก สัตว์โลกตังหลายเนี่ยนะ ก็แปลความว่าสัตว์โลกตังหลายเนี่ยย่อมเป๋นไปต๋ามกรรมนี่ กรรมนั้นย่อมมีอำนาจเหนือกฎอื่นใดเน่อ เหนือกฎหมาย เหนือกฎธรรม และกฎธรรมชาติ แต่ทรงไว้ซึ่งความยุติธรรม เนี่ย เปิ้นบ่เข้าใผออกใผ บ่เข้าข้างใผ บ่กิ๋นศีลลาดขาดศีลบุญใผ ถือหลักว่าใผทำดีย่อมได้ฮับผลดีตอบ ถ้าใผทำบ่ดีก็ย่อมได้ฮับผลชั่วตอบ นี่ หว่านพืชเช่นไรย่อมได้ผลเช่นนั้น เนี่ย เปิ้นว่านะ จะวิงวอนอ้อนวอนกับพระเจ้าองค์ไหนก็บ่ได้ พระเป๋นเจ้าตี้ประทานความตุ๊กข์ความสุขหื้อเฮานั้นน่ะ ก็คือพระในใจ๋ดวงใจ๋ของเฮาแต่ละคนเต้าอั้นเต้านั้นเนาะ จะสุขหรือว่าจะตุ๊กข์มันอยู่ตี้ใจ๋ ตี้ขัดเกลาโดยธรรมะ ก็จะปะความสุข จิตใจ๋ตี้ไร้ธรรมะ มันก็บ่ฮู้จักอิ่ม บ่ฮู้จักอิ่มจักเต๋ม ใจ๋ก็เป๋นใหญ่ ใจ๋เป๋นนาย ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้าในก๋านทำ เมื่อว่าพื้นเพทางของจิตใจ๋ของเฮาดีแล้ว ก๋านกึ๊ด ก๋านกึ๊ด ก๋านอู้ ก๋านจ๋าก็ดีไปตวย ก๋านกระทำก็จะดีไปตวยอี้นะ บุญกรรมวาสนาของคนเฮานั้น เป๋นสิ่งตี้ขัดขวางบ่ได้ คนเฮานั้นถ้าว่าความดีภายในเสื่อมเสียเสียแล้วนะ แม้ชีวิตก็อยู่ไปก็ดูก็จะไร้ค่าเน่อ นะ ยิ่งคนมีต๋ำแหน่งก้า นะ ทรงเกียรติไว้ก็น่าอันเสียดายนะนะ เปิ้นว่ามัจจุราชย่อมฉุดคร่า จะฉุดคร่าหื้อคนดีเด่นหื้อต๋ายได้ แต่ฆ่าจื้อเสียงนะ หื้อต๋ายไปนั้นบ่ได้ คือคุณงามความดีนะ คุณงามความดี ย่อมปรากฏอยู่แก่ผู้ แก่ผู้ศรัทธาประพฤติปฏิบัติต๋าม พระพุทธองค์ตรัสถามพระอานนท์เตชะว่า ข้อธรรมตี้อู้ไปแล้วย่อมมีผลแก่ผู้บ่ศึกษาโดยเคารพ บ่ประพฤติปฏิบัติต๋าม ประดุจดอกตี้มีแต่สีงามแต่ว่าไร้กลิ่นหอมนี่โด วาจาสุภาษิตย่อมมีผลดีแก่ผู้ทำต๋ามเต้านั้น เหมือนดอกตี้งามทั้งสีทั้งกลิ่นนะ หอมตึงกลิ่นแล้วก็งามตึงดอกตวยนะ ฉะนั้นสมัยนี้จะอู้เถิงด้านธรรมะ มโน อู้เถิงด้านธรรม มโนธรรมนี่นะ มีผู้ฮู้แตกฉานกั๋นมากมาย บ่ว่าจะเป๋นนักเรียน นักเรียนเปิ้นก็อู้ธรรมะจะดีนะ ละอ่อนก็แต๊นะ เอาลองฟังบ่เนาะ โธ่ มันอู้มันจ๋าดีฉะฉานนะ บ่ว่าจะเป๋นนักเรียน นักเทศน์ นักพูด นักศึกษา หรือว่าจะเป๋นคฤหัสถ์ บรรพชิต แม้แต่คนตี้เดินบ่ตรงถนนนะ มือถือขวดเหล้า เปิ้นก็ยังอธิบายธรรมะหื้อคนฟังได้ นี่ แต่ว่าสังคมย่อมวุ่นวาย โหดร้าย ถูกโลภะโทสะโมหะครอบงำเนาะ มีก๋านก่อกรรมทำชั่วทุกระดับ มีอายุ 100 ปี๋ก็ไร้กา ก็ไร้คุณค่าผลไม้นะ เปิ้นว่าผลไม้ แม้ว่าไร้ลูกไร้หน่วย ก็ยังใจ๊ประโยชน์ได้หลายอย่าง จีวิตบ่สะดุ้งต่อบาปทุจริต บัณฑิตนักปราชญ์ก็บ่สรรเสริญนี่ดอก ฉะนั้นเหตุก๋ารณ์ในจีวิตประจ๋ำวัน จะอู้จะกึ๊ดขึ้นก็อยู่กับจิตใจ๋ก่อนทั้งสิ้นนะ จะโกรธกิริยาวาจานะ ใจ๋โกรธ กิริยาวาจาก็โกรธ ก็ทำหื้อหน้าบูดหน้าบึ้งตึงขึงเครียดเหมือนยักษ์เหมือนมารเนี่ย มันแสดงออกตางก๋ายแล้วเนาะ ถ้าว่าจิตใจ๋เฮาบ่ดีนะ แต่ถ้าว่าจิตใจ๋ดี กิริยาวาจาก็อู้อ่อนหวานนะ ปิยวาจาอู้ม่วนเจ๊าหวาน หน้าสดใส สดใสผ่องใส สดชื่นผ่องใส น่าเคารพกราบไหว้ ดังได้บรรยายมาหื้อสาธุชนตังหลายนะ ผู้ฮักตนหวังความสุขความเจริญในภพนี้ แล้วก็ภพหน้า จงยึดเอาศีลธรรมของพระสัมมาสัมพุทธเจ้า มีหิริโอตตัปปะ ละอายต่อบาปกรรม ก็จะทำหื้อจิตใจ๋ผ่องใส เว้นเสียซึ่งเวรภัยเน่อโยมเน่อ เว้นเสียซึ่งเวรภัย และแม้จะบรรลัยสิ้นชีวิตไปจากโลกนี้แล้วก็บ่มีความเศร้าโศกเสียใจ๋ มีคติภพเป๋นตี้ไปเบื้องหน้านั้นจุ่งจักมี นี่ก๋านบรรยายมาก็สมควรเวลาเนาะ อันนี้ก็ในธรรมนะ ศรัทธา ตุ๊ลุงก็เอามาบรรยายหื้อศรัทธาได้ฟังกั๋นเนาะ มันเป๋นธรรมบรรยายนะ แต๋มบึดก็จะได้เซาะมาแถม ตกแถมบึดนี่ก็จะได้เซาะมา มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็จะเอาอันนี้มาว่าแล้วกั๋นเนาะ ชั่วโมงตี้สองก็มาเล่านิทาน อันนี้จะเอาปรุงสังขาร เกียมตั๋วเน่อ จะได้ว่าตวยกั๋นนะ ปรุงสังขารก็เกยว่า ตุ๊ลุงมันขี้ลืมนะ อันนี้เปิ้นปิมพ์มาหื้อนะ บทปรุงสังขาร ปี้น้องจากบ้านเรือนทรายทอง เปิ้นมอบหื้อตั้งแต่ปี๋ 62 ปี๋แล้วเนาะ เปิ้นตั๋วใหญ่ดี เปิ้นปิมพ์มาหื้อนะ ลืมจื้อเปิ้นน่ะ นะ ลืมจื้อเปิ้นน่ะ เป๋นใผบ่ฮู้นะ เปิ้นปิมพ์มาหื้อ บทปรุงสังขาร แล้วมีหลายแบบตวยนะ บทสวดธรรมสังเวชตวยวะ ดูราท่านหญิงชาย ฟังบรรยายธรรมคาถา โอวาทศาสดา พระสัมมาพุทธองค์ ตุ๊ลุงจ๋างเอาทำนองอ่ะ ทำนองบ่จะอื้อหมดอ่ะ แล้วก็สวด บทสวดนะ นพคุณนะ นพคุณ ปวงข้าขอประนดนะ พระสุคตศาสดานะ ตุ๊ลุงจะจ๋างเนี่ย แล้วก็กำแผ่เมตตาด้วยนะ กำแผ่เมตตา อันเดียวกับว่าแผ่เนาะ เอาต่อไปจะได้ตองอันนี้กั๋นเน่อ ศรัทธาเน่อ พูกนี้เป๋นวันเสาร์นี่ก็จะได้โยงเข้าบาตรก้า ฮับศีลก้า อย่างเงี้ยเนาะ ต๋ามแบบเบาโบราณ ต๋ามแบบตี้อันตุ๊ลุงว่าทุกวันศีลน่ะเนาะ พูกก็เอาศีลเอาธรรมเนาะ พูกก็ได้เสาะหาค้นคว้า กิจกรรมจะมีหลายพูกนะ กิจกรรมจะมีหลาย ไหว้พระฮับศีล โยงเข้าบาตร โยงเข้าพระเจ้าก้าอี้นะ ตักบาตรแถมเนี่ย แล้วก็สวดกุณโลมแถมอีกอะ อันเน่อ ว่าตวยกั๋นเน่อ ถ้าว่าตุ๊ลุงว่าผิดก็สุมาตวย ก็ตั้งเก๊าใหม่ ผ่อหนังสือนี่แหละนะ มันอยู่ในตั๋วเฮาตึงหมดอะนะ อันนี้นะ โอ้ ฟังแล้วก็ โอ้ ตั้งแต่ตี๋นเถิงโหนะ ตั้งแต่ผมโหเถิงตี๋น ลองฟังผ่อเต๊อะ อินใหญ่ 900 อินน้อย 9,000 นี่นะ ลองฟังผ่อ มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป ตัณหาหน่วงหนักหน่วงจักหน่วงไว้ ฉันไปมิได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น ขบเมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจและก็ตายเหมือนกัน เงินทองทั้งนั้นละมิติดตัวไป ตายแล้วตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาหา เขาวางลงไว้ เขาร้อง เขานั่งร้องไห้แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นกแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกันกิน กระดูกอันดูน่าสมเพช กระดูกกูเอ๋ย เรี่ยรายแผ่นดิน แร้งกามากิน เอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันทามิสัพพะโส อะหังวันทานิพพานะปัจจโยโหนตุ จบลงไปแล้วลูก คึกคักหน่อยเนอะ อันนี้ก็ต๋ามเนาะ อันนี้ว่าไปก็มันเป๋นกำสอนทั้งนั้นนะโยมเนอะ เป๋นกำสอนทั้งนั้นนะ โอ้โธ่ น่าคิดนะ เที่ยงคืนสงัด ตื่นขึ้นมินานน่ะ มาเห็นลูกหลานพี่น้องเผ่าพันธุ์ เป๋นว่าอยู่ป่าแฮวคนเดียวน่ะ กึ๊ดยากขนาดได้ลงได้ เฮากึ๊ดอยากจะต๋ายนะแกนะ เอ๊ะ กันว่าในอย่างเปิ้นว่านี่จ้ะฮะ ผีมันไห้หากั๋นก็มีว่ะ โอ้ย โหยโหนเนาะ มันไห้หากั๋นเนี่ย ดูก็เล็งลายแผ่นดินน่ะ แร้งกามากิ๋นเอาเป๋นอาหารว่ะดู ก่อนนี้เปิ้นเสียศพแต่ก่อนนี่มันสำเร็จเปิ้นฝังเนาะ ศรัทธาเนาะ อยู่ดีมีสุขนะหลวงเนอะ อย่างตี้อันเมืองทิเบตเนี่ย ศรัทธา เมืองทิเบตนี่เปิ้นบ่เผาบ่ฝังหยังสักอย่าง เปิ้นสงเคราะห์ว่า สัตว์นึ่งดับจิตไปก็เป๋นอาหารแหมสัตว์นึ่ง เปิ้นเอาไปไว้ตี้ลานกว้าง ปู้นกว้างขนาดแล้ว มีเก๊าไม้เก๊าตอกเนี่ยนะ ศรัทธา เปิ้นเอาไปก็สุมา เดี๋ยวเปิ้นก็ปาดๆ ตี้ไหนตี้มันแข็งก็เปิ้นก็เอาผ้าปาดๆ แห้งมากิ๋นหมดน่ะโยม เหลือก้าโครงกระดูกแล้วเนาะ นะ ตี้ประเทศทิเบตนะ เปิ้นวัฒนธรรมเปิ้นอย่างอั้นน่ะนะ เอ้ย เป๋นตี้โก๋เลยลุงนะ แรงกามมากิ๋นเอาเป๋นอาหารน่ะ เปิ้นว่าหยังก็เตี้ยงคืนสงัด ตื่นขึ้นไม่นานไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เขาไปไหนหมดเนี่ย เฮามาคนเดียวก็ไปคนเดียว ลูกก็บ่ไปด้วยเฮา เมียก็บ่ไปด้วยเฮาน่ะ อย่างเฮาว่าน่ะ นะ เนี่ย เมื่อเปิ้นว่าแล้ว เวลายามหนุ่มก็ปะกั๋นโฮงเหล้า เนาะ เวลาเมื่อเฒ่ามาเฮาก็ปะกั๋นตี้โฮงยา เวลามรณะก็ปะกั๋นตี้สุสานป่าจ๊า อย่างตุ๊ลุงว่านั่นกั๋นเนาะ เฮาเกิดมาสามบ้าน บ้านตี้นึ่งก็ต๊องป้อ ต๊องแม่นะ ต๊องแม่นี่เฮามาอยู่อาศัยอัน 7 เดือน 8 เดือนก็โด บ้านตี้นึ่ง บ้านแรกนะ หลังแรกอะ บ้านตี้สองก็โลกอันกว้างใหญ่นะ โลกนี้คือละคร โลกกว้างใหญ่ไพศาลนะโยมนะ แล้วเฮาก็จะเตียวออกโลกนี้ไปเหมือนกั๋น จะอยู่โลกไหนบ่ฮู้นะ ไปสู่ภพอื่นต๋ามต่อไป จะต้องเดินทางไปหาสิ่งตี้เฮาดับจิตมรณะไปแล้ว ก็ในสุสานป่าจ๊า ตี้เมรุเหมือนกั๋นหมดอะ โดนเผาเหมือนกั๋นหมดอะ ศรัทธาเนาะ ว่าเปิ้นว่าตั๋วเนาะ มันต๋ายเหมือนกั๋นหมดนะ ว่าหญิง ว่าจาย ว่าเฒ่า ว่าแก่ ว่าคนรวยก็ต๋าย คนตุ๊กข์ก็ต๋ายนะ คนจะหื้อก็ต๋ายหมด มันก็มีความต๋าย อันความต๋ายชายนารีหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว เนี่ย ใผจะไปก่อนใผไปฮู้ มันเป๋นแน่จะได้ อย่างป้อตุ๊ลุงแม่ตุ๊ลุงน่ะ ปะโต้ ป้อตุ๊ลุงนี่ใจ๋ใส่ แม่ตุ๊ลุงจาดีอะ เปิ้นว่าไปเสี้ยงบุญในอายุ 66 ปี๋ก็แต๊ ตั้งเมื่อปี๋ 31 อะเนาะ ใจ๋ใส่แม่ตุ๊ลุงจาดีอะ แม่ตุ๊ลุงก็อายุ 88 ก็เนี่ย เนี่ย โอ้ วันนั้นน่ะเป๋นดีอกดีใจ๋เน่อ ศรัทธา เฮาซึ่งในน้ำจิตน้ำใจ๋ตี้ยามโยมแม่เฮาเสี้ยงบุญไปนะ คนมันหลายขนาดอะ หลายเพราะหยัง เพราะคืนเนี่ยกะ เนาะ มีพ่อแม่จันทร์เขา หมู่นั้นน่ะ แม่จันทร์ เรือนใสเขา ตางสายเหนือ เปิ้นก็มาหมดอะ อาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเนี่ยกะ เป๋นเก๊าเป๋นกั๋นอะ เปิ้นเอาข้าวสารเปิ้นสองแก่นน่ะนะ อีกอะ โอ้ คนนักคนหลาย จะเมื่อแม่เฮาต๋ายนะ เฮาผ่อกั๋นผ่อบ่ไหวอะ นะ คนหลายแต๊ๆ ตางบ้านหงลุงลี่ เปิ้นก็มากั๋นนะ สายวิทยุเฮานี่นะ เปิ้นว่าอย่างอี้ดู เวลาเฮามีก๋านมีงาน เปิ้นไปกั๋นนักกั๋นหลาย บ่ได้ตักตายปราศรัย โดยเฉพาะปี้น้องตางบ้านดอยน้อยนี่นะ ไปกั๋นนักขนาด แล้วก็ปี้น้องตางปู๊นน่ะ ตางเหล่าเป่าเหล่าปวย ต้องขอขอบคุณเน่อเนาะ อันเนี้ยมันจะเป๋นผลดีกับเฮาเนี่ย ทำงานเปื้อสังคมโดยบ่หวังผลประโยชน์หยังสักอย่าง ตี้ลุกเจ๊าตึงวันนี่นะ เผยแผ่สัจธรรมเนาะ มาอู้มาจ๋า เป๋นกู้เป๋นกีมกั๋นเนี่ย บ่ใจ้ว่าหวังหยัง อย่างเตสน์ธรรมก็เหมือนกั๋น บ่ใจ้หวังก๋านเตสน์นะ เปิ้นว่าแสดงธรรมโดยไม่หวังก๋านเทศน์อะไรนะ ก็มาอู้มาจ๋ากั๋นไป อ้าว ต่อไปก็มาแผ่เมตตาเน่อลุงเน่อ แผ่เมตตาเป๋นกำ เป๋นกำเข้าฮ่ำกั๋นเนี่ยฮะ จะได้นะ ลองว่าผ่อกั๋นเน่อ ปวงข้าสำรวมจิต น้อมอุทิศแผ่เมตตา แก่สัตว์ทั่วโลกา บรรดามีชีวีครอง นี่ สัตว์ทั้งหลายอย่าผูกเวร คิดเคี่ยวเข็ญตอบสนอง สัตว์ทั้งหลายอย่าคิดปอง จิตขุ่นข้องเบียดเบียนกัน นี่ สัตว์ทั้งหลายจงพ้นทุกข์ ประสบสุขเกษมสันต์ ทุกชีวิตมีจิตมั่น เมตตากันนิรันดร์กาล เนี่ย บุญใดข้าได้ทำ โปรดช่วยนำแผ่ไพศาล พ่อแม่และวงศ์วาน ครูอาจารย์สำราญใจ เนี่ย หมู่สัตว์ทั้งใหญ่น้อย โปรดได้คอยรับบุญไว้ พ้นโศกห่างโรคภัย สุขสมใจทุกท่านเทอญ นี่ สาธุเนาะ ขอบคุณเน่อ ศรัทธาตี้ว่าตวยกั๋นเนาะ แล้วก็ขอบคุณป้อเล็งณรงค์ตวย เปิ้นว่า โด เอาปุ๋งสังขารมาไหว้ เพราะละมันเข้าท่า พอนี้เฮา ไอ้นี่ ป้อเล็งณรงค์ กิตติวงศ์นะ เดี๋ยวเปิ้นก็ฝากข่าวสารประกาศตวยเนาะ ก็เดี๋ยวก่อนเนาะ ศรัทธาญาติโยม ก็ว่ากั๋นไป ว่ากั๋นไปแล้วก็ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม ก่อนจะเข้าหา ก่อนตี้จะเข้าหาอันนี้ก่ะ ก่อนตี้เฮาจะเข้าหานิทานนะ นิทาน โอ้ สุมานะ สุมา ไปต๋ำถูก ไปต๋ำถูกไมค์ เอาอันนี้ก่อน นี่ ตุ๊ลุงก็เกมทาไว้นี่นะ หมายไว้นี่แล้วนะ มีไหนก็เดี๋ยวก่อนนะ หมายไว้นี่ละ บางเตื้อมันก็อัน ลืมไปเหมือนกั๋นนะ ศรัทธา ตุ๊ลุงก็หมายไว้แล้วนี่ มีไหนเอ้ยนะ จังขี้ลืมอยู่ อันนี้มันเป๋นกำบ่าเก่าอะนะ กำบ่าเก่าตี้ติ๊กไว้นะ ตี้ติ๊กไว้ ก็เดี๋ยวก่อนเน่อ ก่อนเล็บไว้แล้วนะ ตุ๊ลุงหยังก็ต้องเล็บไว้นะ ศรัทธาญาติโยม กั๋นเล็บไว้เนี่ย พยาปึก พยาปึก ก็เป๋นกำ อย่างกำตี้ว่าต่างๆ อะนะ อันนี้หยังนะ จังซอขี่คอ หมอขี้อู้ อันนี้ว่าไปแล้วกั๋นเนาะ ตี้ว่าผ่านเนี่ย ซอมก่อนนี่ก็เหมือนกั๋นนะ ศรัทธา ซอมก่อนนี่เปิ้นจะซอหะซอถอยลูกนะ ซอเปิ้นซอศีลซอธรรมนี่ก่ะ ซอศีลซอธรรม ก่อนนี่มันบ่มีไผน่ะ ตุ๊ลุงทองเปิ้นก็จางซอนะ โธ่ ตุ๊ลุงทองนี่เปิ้นซอโมน แต่ซอศีลซอธรรมนะ เปิ้นซอ ก่อนเปิ้นเตะตุ๊จกดู ก่อนเปิ้นเตะตุ๊จก เตะตุ๊จกนี่ก็เปิ้นจะมีซอมีเพลง เพลงก็เพลงอันนี่ก่ะ เพลงอันชายเมืองสิงห์พ่อง เพลงแล้วก็เปิ้นแป๋นะ เป๋นเพลง เปิ้นแป๋ เป๋นเพลงอัน เป๋นเพลงตลกไปอะ เป๋นเพลงตลกไปนี่ ซอหำปะแต้ว อย่างอี้ ก็หมายไว้แล้วแต๊ๆ เนี่ย ซอมก่อนนี่เปิ้นจะซอหะซอถอย มก่อนเนี่ย ป้อแก้วตาไหลเขานี่ก่ะเนาะ ป้อแก้วตาไหลอยู่ใก้ฮิมปิง ใค่ต๋ายปิ๊นปิ๊ง จะเกาะแม่ญิงอาบน้ำเนี่ยนะ เปิ้นมี ป้อแก้วตาไหลนี่เปิ้นมีเสน่ห์ เปิ้นมีเสน่ห์ตี้อันต๋านะ เวลาเปิ้นซอต๋าเปิ้นจะไหลหลอกแหลกหลอกแหลกหลอกแหลกนะ แล้วก็เปิ้นได้สมญานามว่าป้อแก้วต๋าไหลนะ ซอไปก็ต๋าไหลไป ตุ๊ลุงก็ยังได้หันอยู่ดู เปิ้นมาซอ เอามาซอต๋อนนั้น ตานหอระฆังเนี่ย เอาเปิ้นมาซอ เปิ้นต๋อนนั้นเปิ้นก็ปอเฒ่าแล้วนะ เปิ้นปอเฒ่าละ แล้วก็มาฟังซอเปิ้นนะ โอ้ คนหลายเด้ เมื่อก่อนนี่เปิ้นโฮมซอกั๋น เดี๋ยวก็โฮมอยู่นั่นเนาะ แล้วก็ป้อคำผายเนาะ ป้อคำผายก็ไปหันอยู่นะ เปิ้นไปซอปู๊นน่ะ วัดสันทะอี้น่ะ เมืองน่านก่ะ อำเภอนาหมื่นน่ะ ตุ๊ลุงไปตวยหลวงพ่อนี่ก่ะ ปี๋นั้นไป เปิ้นไปยกยอดฉัตร ยกยอดฉัตรพระธาตุเจดีย์แล้วเตียวขึ้นดอยน่ะ เมื่อคืนมาเปิ้นซอมค่ำโต ป้อครูคำผายน่ะเปิ้นซอมค่ำ ไฟฟ้ามาดับไปว่ะ มันตี้หั้นนี่มันก็ มันบุนดอยเนาะ เปิ้นใจ๊ไฟปั่นเนาะ เอาไฟปั่นไปอะ ป้อครูซอนี่ โอ้ อย่างเดี๋ยวนี้ก็แม่แสงเอ่ย สุริยมนต์เขานี่ก่ะเนาะ แม่แสงเอ่ยป่าดำก่อนนะ เปิ้นอยู่ปี้ เปิ้นอยู่แม่ขานปี้ เปิ้นก็ฮับสมัครลูกศิษย์ลูกหานะ ใผตี้มาสนใจ๋เรื่องวรรณกรรมค่าวจ้อยค่าวซอ ถ้าว่าเฮาจ้างเลยนะ โปโตกิ๋นบ่หมดเด้อ เต้าต๋ายปู๊นเนาะ เหมือนป้อครู ป้อแก้วต๋าไหล ป้อครูซอนี่นะ เปิ้นมันคนตี้จะจ้างซอนี่มันจะมีหลายเนาะ ศรัทธาเนาะ นักร้องยังมีหลายอยู่นะ แต่จ้างซอเนี่ยมันมีไปหน่อยนะ ศรัทธา ใผสนใจ๋ก็ไปติดต่อได้เนาะ ตี้แม่ครูแสงเอื้อย สุริยมนต์ เปิ้นยังฮับงานอยู่นะ ใผกิ๋นใผตานอย่างอันใดก็ติดต่อเปิ้นได้เนาะ เปิ้นยังฮับงานอยู่ จะเป๋นงานซอ ซอกู ซอคณะนะ คณะดาวรุ่ง ได้หมดอะ งานเป๊ก งานปอย งานปอยข้าวสัง งานวัด งานวา จะหลูบจะหลองเนี่ย เปิ้นไปหมดอะนะ ซออย่างตุ๊ลุง เอ๊ะ เอาหื้อหน่อยดีก่ะ จ้างซอ ซอหาอันนี้ก็ปะไปเนี่ย ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อ่านหายลอยเน่อ แต่นั้นจะไปผิดเถียงโหกั๋นนะ เปิ้นว่านะ ศรัทธา ปี้ๆ น้องๆ เปิ้นตึงมีค่าวหำโด ศรัทธา เปิ้นมีค่าวหำนะ เฮาปี้น้องกั๋น ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียงกั๋น ปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า อี้หลอ เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น นี่ อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา ปี้ๆ น้องๆ อย่าถือเฮาเขา จักปาเอาเฮาหมางใจ๋เป่าจ้อย นี่ ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย นี่ ก๋านเฮาผิดกั๋นนี่นะ เหมือนเอาผ้าฟันน้ำ มันตึงเต๊ดกั๋นบ่ขาด นอกจากน้ำแข็งได้เนาะ น้ำแข็งมันขาดแล้วก็มันยังในเข้ามาหากั๋นอยู่เนาะ ปี้น้องเกิดต๊องเดียวกั๋นมาเนี่ย ซ้ำเตอนี่ก็ผิดพ้องหมองใจ๋เกี่ยวกับทรัพย์สมบัติมรดก เปิ้นว่าความแบ่งสรรปันส่วนมรดกบ่เป๋นธรรมกั๋นนี่นะ ทำหื้อผิดพ้องหมองใจ๋ บางทีนะ บางเตอบางทีนะ ขึ้นศาลฟ้องร้องกั๋นนะ เกี่ยวกับมรดกตกทอดเนี่ยนะ ศรัทธาเนาะ ฉะนั้นศรัทธาป้อออกแม่ออก ศรัทธาคนเฒ่า เป๋นป้อเป๋นแม่ ไปฟังถอดเขี้ยวถอดง่าเต๊อะเนาะ ไปฟังแบ่งสรรปันส่วนหื้อเขาเต๊อะเนาะ อันนั้นเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นตึงว่าเนาะ เข้าของสมบัติของป้อแม่เนี่ย เวลาเปิ้นมี เวลาป้อแม่ยังมีจีวิตอินทรีย์อยู่นะ โอ้ ลูกหลานก็กิ๋นขว้างโบ๊ะขว้างบะ ป้อแม่ต๋ายละ เป๋นหอยน้อยจาไปอี้ก็มี อันนั้นจะไปลืมเนาะ ศรัทธา จะไปลืมว่า เข้าของสมบัติพัสถานต่างๆ ตี้ป้อแม่หามาได้ บางคนเนี่ย เปิ้นปันกั๋นแล้ว เอาไปเข้า ธ.ก.ส. เหีย สุมาเนี่ย มันจะบ้านเฮาเมืองเฮาเนาะ ตี้อื่นปู๊นนะ เอาละ เมื่อเซาะหาปะก็บ่เป๋นหยังนะ ตุ๊ลุงจะเล่านิทานเหียแล้ว ก็เดี๋ยวก็จะประกาศข่าวสารงานบุญเหีย เอกอันนั้นแล้วก็เปิดสายอันนี้ไหนเนาะ แลงบึดก็ยังมาปะกั๋นอยู่เน่อ บึดจะคุ้นคว้ามันก้ำเกิน เมื่อยามแลงก็จ้วยกั๋นจัดรายก๋านเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ต๋ามสไตล์ตุ๊ลุงนะเนาะ เถิงเวลาเปิดสายก็จ้วยกั๋น ว่าใน 25 สายกั๋นนะว่า ดูว่าในปี้น้องเมืองฝางก็โทรมากั๋นจัดหลายนะ ก็ต้องขอขอบคุณนะ บึดก็โทรมาแถม นิทานพื้นบ้านภาคเหนือ นิทานล้านนาเรื่องกบกิ๋นเดิน นี่ สมัยแต่ก่อนเนี่ย ศรัทธาญาติโยม เวลากบกิ๋นเดินก็ดี เมื่อก่อนมันจะมีไฟฟ้าอะ กบกิ๋นเดินนี่ มีหยังแห่หมดอะ ตังวัดตังวาก็ลั่นก้องลั่นระฆัง ตี๋กะละมังถังเป นะ คนเฒ่าก็บอก มึงอย่าไปตบหลังควายมึง หื้อมันลุกแผล ตุ๊ลุงไปตบหลังควายบะบะบะน่ะ ควายมันบ่ฮู้เรื่องหยัง มีอันใดก็แห่ไปว่า เปิ้นว่าจวยว่ะ จวยอัน จวยปีว่าน้องเนี่ย ตี้มันถูกอันกบกิ๋นเดินน่ะนะ เอาลองฟังก่อนเน่อ ในสมัยก่อนพระเจ้าเฮา ดู ในสมัยก่อนพระเจ้าเฮานะ มีครอบครัวครอบครัวนึ่งตั้งบ้านเฮือนอยู่นอกเมือง นี่ อยู่ตังนอกเมืองปู๊นนะ ครอบครัวนี้ก็มีอยู่ตวยกั๋นอยู่สี่คน คือป้อแม่แล้วก็ลูกสาวแถมสองคนนะ ในสมัยนั้นถ้าว่าครอบครัวไหนนะ มีลูกสาว ก็จะได้ฮับก๋านอบรมเรื่องภายในบ้าน เกี่ยวกับก๋านเป๋นแม่บ้านตี้ดีนะ เกี่ยวกับแหมกิ๋นแหมว่าเอกอะ ทำมาหากิ๋น เสน่ห์ปลายจวักมันก็อยู่ตี้ฝีมือนะ บางคนก็แหมกิ๋นลำนี่ บางคนก็บ่เอาไหนเอ้ยนะ อย่างตุ๊ลุงก็แหมกิ๋นลำก็ลำกับตุ๊ลุงนี่กับหมู่นี่ ตำแกว้งว่าเนี่ย ปะโถ เปิ้นว่าไปผองพระจะมาอยู่เหมือนเก่า โอ้ ฝีมือเฮาอย่าตกลำเลยเนาะ เขาไปกิ๋นจ๋าวกิ๋นจืนปู๊นหลง มันบ่ใจ้กิ๋นอย่างของเฮาอะ ตำแกว้งนี่จัดลำนี่ ละอ่อนเขาอยู่ว่ามาหมัก แก๋งปี๋นะว่า แก๋ง 12 เดือน เขาเอามาหื้อนั่นน่ะเนาะ แล้วก็เปิ้นก็หื้ออันอบรมเกี่ยวกับเรื่องเกี่ยวกับตี้จะไปลุงหอลุงเฮือน ไปเป๋นแม่บ้าน หรือว่าไปลุงตั้ง ได้ลูกได้ผัวไป เปิ้นก็จะไปอยู่ตี้อื่นเนี่ยก่ะ เพราะฉะนั้นใผตี้เป๋นลูกสาวมีลูกแม่ญิงนี่นะ เปิ้นจะอบรมเกี่ยวกับ นะ ก๋านเป๋นแม่บ้านตี้ดี เจ้น ก๋านจัดก๋านบ้าน จัดก๋านเฮือน ความประพฤติกิริยาวาจาเรียบร้อย ตลอดเถิงจัดก๋านทำอาหารนี่ แหมกิ๋นนี่นะ ศรัทธา บางคนนะ ศรัทธา โอ้ มันจ่างแหมกิ๋นก็มีนะ นึ่งข้าวมันจ่างก็มีนะ ก็หัดไว้ก่ะเนาะ อันใดก็กิ๋นกับป้อกับแม่ เวลาป้อแม่มี เรามากิ๋นกับใผ และในครอบครัวนี่นะ ก็ได้อบรมเรื่องต่างๆ ต๋ามธรรมเนียมประเพณีต่อมา ต่อมาบ่นานเนี่ย ตังสองคนนี่ก็สามารถทำอาหารอย่างชำนาญ นี่ ลูกสาวเปิ้นทำก๋านทำงานแหมกิ๋นอย่างชำนาญนะ แล้วก็มีอยู่หั้นวันนึ่งเนาะ มีอยู่หั้นวันนึ่ง ป้อแม่บอกหื้อลูกสาวตังสองคน ปากั๋นเนาะ อี่แก้วอี่คำเนี่ยเนาะ แก้วอี่คำเอ้ย ปากั๋นลาบ สะ บ่ใจ้ ปากั๋นทำอาหารเนาะ เปื้อจะได้ทดสอบฝีมือเนาะ ทดสอบฝีมือลูกสาวตังสองเนี่ย ใผจะแหมกิ๋นลำจะอย่างใดจะไอ้ก่ะ ตังสองคนก็เข้าไปในครัว ในโฮงครัวนะ ในครัว แล้วก็จ้วยกั๋นทำอาหารจ๋นเสร็จสรรพเรียบร้อยนะ จิมผ่อก็ดูว่าลำนี่นะ แต่ต๋อนท้ายตังสองคนนี่นะ ก็ทดสอบจิมรสอาหารว่า ตี้ได้ทำกั๋นมา แต่โดยว่ารสอาหารบ่ถูกปาก ซึ่งกั๋นและกั๋น หมอนั้นมักจิม หมอนั้นมักจ๋างอย่างนั้นเนาะ อาหารก๋านกิ๋นบ่ถูกปาก ตังสองจิมผ่อนี่มันถูกปากแต่ละคนน่ะนะ อันนั้นมักจิม อันนั้นมักจ๋างนี่จ้ะเนาะ ตังสองจึงได้ผิดเถียงกั๋น ผิดเถียงกั๋นจ๋นอดกลั้นบ่ไหวว่ะ ส่วนตั๋วปี้นั้นจึงเอาทัพพี เอ๊ะ ทัพพีนี่มันหยังฮะ ปาก ทัพพีอะ ทัพพีก็คือปากเนาะ และปากตี้มันเป๋นปากเป้งเนี่ย แต่ตุ๊ลุงก็ฮู้เนาะ คนตี้เฮาแหมกิ๋นนี่เนาะ ก่ำลังเณรมันมาใหม่ เณรเอาปากเป้งมาหื้อตุ๊ลุง เอาว่าปากเป้งว่ะ มันเป๋นยังไงหลวงลุง เนาะ เอาปากเป้งมา ก็ตุ๊ลุงจะทอดอันเนี้ย เอาปากเป้งมาเนี่ย อ๋อ เขาเรียกว่าตะหลิว นั่น เสียเจิงขนาดด้วย อย่างว่า ตุ๊ลุงว่า อันนั้นไปบอกให้เขามาซื้อ อันลูกอะไรตี้มันหน่วยเล็กๆ น่ะ มะแขวงอะ จ๋ำได้ไหม มะแขวงอะน่ะ มันก็เก๋าหัวก็ฟังอะ มะแขวงอะ ก็เดี๋ยวกูมันเว้ย สามจะ อ๋อ เขาเรียกว่ามะเขือพวง ปี้มันอดบ่ได้อะ บันดาลโทสะดู ปวดตั๋วก็ฟาดด้วยทัพพีกับปากอะ เอาปากฟาด ฟาดหน้าน้องมันนะ น้องสาวมันก็มันจะย่อยเน่อ เอาสากอะ สากก็คือไม้ตี๋พริกอยู่อะ เอาแก๋นโขกเข้าฟาดหน้าสาว ปี้สาวตั๋วเองแถม ตังสองสู้กั๋นจ๋นต๋ายคาตี้ว่ะดู ในนิทานนะ มันเป๋นนิทานนะหลวงก็ สองคนน่ะ ตึงปี้ตึงน้องต๋ายเสร็จเดสะโมเร เมื่อต๋ายไปแล้วตังสอง เมื่อตังสองต๋ายไปแล้ว จ่ายมภิบาลนี่ ก็นำเอาวิญญาณของเขาตังสองไปพิพากษาตัดสินว่า ตังสองนี่นะ ทำก๋านอันน่าบัดสีอย่างมากว่า สมควรตี้จะต้องไปตกหม้อนรกเจ็ดแจ้น ดู ไปตกหม้อนรกตึงเจ็ดแจ้นกั๋นนะ ศรัทธา เมื่อตกนรกแล้วก็ได้ไปเกิดนะ โดยอันหื้อปี้สาวเนี่ยไปเกิดเป๋นเดือน นี่ เป๋นเดือน เดือนนี่มันว่าได้หลายอย่าง ถ้าเป๋นภาษาไทยว่าพระจันทร์ คนเมืองเฮาว่าเดือน แต่คนยองเปิ้นว่าเกิงก๋าง นี่ เกิงก๋างเอ้ย เกิงก๋างต๋าบอด ในเดือนน่ะมันมีเก๊าโพธิ์สะไล แล้วก็มีกระต่ายด้วยว่าหลวง นะ ต๋ามตี้คนเฒ่าเปิ้นบอกนะ มันมีเก๊าโพธิ์สะไลเงิน โพธิ์สะไลคำ แล้วมีกระต่ายอยู่อันนี้นะ มันจะเป๋นจะใดหมดเนาะ กบกิ๋นเดือน นี่ ปี้สาวก็ได้ไปบังเกิด เกิดเป๋นเดือน ส่วนน้องนั้นเกิดเป๋นกบ นี่ ได้เกิดเป๋นกบ และเมื่อตังสองไปเกิดเป๋นเดือนแล้วก็กบแล้วก็ยังอาฆาตแค้นกั๋นอยู่เน่อ อาฆาตกั๋นอยู่ และอีกเมื่อต๋อนก๋างคืนนะ เมื่อต๋อนก๋างคืนนะ ได้มีโอกาสมาปะกั๋นอีก ก็ความพยาบาทแค้นก็เกิดขึ้นนะ คนน้องก็จึงอ้าปากเนาะ กบอ้าปากแล้วนะ กบตั๋วใหญ่ด้วย อ้าปากกาบเดินน่ะ นะ ปี้สาวไว้ คือกาบปี้สาวอะ กาบปี้สาวไว้ ตี้เฮาหันกั๋นอยู่นั่นน่ะ นะ เนี่ย เรื่องนี้ก็จบไปนะ คือกบกิ๋นเดิน นี่ แต่เปิ้นสรุปต๋อนสุดท้าย นิทานเรื่องนี้สอนหื้อฮู้ว่าเน่อ ทำหื้อคนเฮาฮู้ ฮู้ในเรื่องสมัยก่อนๆ แล้วก็มีขนบธรรมเนียมประเพณีหยัง มีหยังพ่อง เนี่ย แต่ก็เป๋นกรณีตั๋วอย่างเน่อ ตี้บ่ดีนะ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย ตี้แสดงหื้อหันเถิงสิ่งตี้เฮาบ่ควรเอามาเป๋นแบบอย่าง เพราะความอาฆาตแค้น และมีความเจื้อว่าต๋ายแล้วขึ้นสวรรค์ได้ ตกมรณะหกได้นะ ซึ่งเป๋นก๋านสอนหื้อคนได้ทำคุณงามความดีกั๋นเน่อ บ่ก้าจะทำความชั่ว นี่ เรื่องนี้ก็จบลงไปนะ ศรัทธาญาติโยมตังหลาย เป๋นเรื่องเล่ากั๋นสืบๆ กั๋นมานี่ อันนี้เป๋นเรื่องกบกิ๋นเดินน่ะลุงเน่อ ปี้น้องผิดกั๋นนะ เอาปากจกกั๋น เอาแขนขกขว้างกั๋น อันนี้ได้ยินตั้งแต่สมัยละอ่อนนั่นน่ะ คนเฒ่าเปิ้นเล่าหื้อฟังเนาะ อย่างแผ่นดินไหวก็เหมือนกั๋นนะ เปิ้นว่า โอ้ย มันนั่นมีป๋าหลวงว่ะ หางมันอยู่ตี๋น ตั๋วมันอยู่ตี๋น มันจะลอยไปลอยมาอยู่ มันเมินเนี่ย มันมาปะใส่ มันมาขบหางมัน มันมาขบหางมันก็สะดุ้งอะเนาะ มันก็เลยดิ้น ดิ้นแล้วแผ่นดินเลยไหว แน่ เหตุผลคนเก่านะ ภูมิปัญญาเนาะ เป๋นภูมิปัญญาของคนเก่าเนาะ แผ่นดินไหวกั๋นเนี่ย ก่อนนี้สึนามิมันจะมีอะเนาะ สมัยเมื่อก่อนอะเนาะ เออ มันจะมีนะ มันก่ำลังมีมานี่ก็ฮู้เนาะ นี่ อันนี้ก็เป๋นเรื่องเล่าเน่อ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังหื้อกับปี้น้องศรัทธาญาติโยมตังหลาย ตี้อยู่ตังบ้านตังจอง เอา ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญเนี่ย เอาไว้ตี้ไหนนะหมอ จักได้ประกาศ ประกาศเปิ้นกึ๊ดเปิ้นสร้างตวยเนาะ ศรัทธาเนาะ ใผมีก๋านมีงานหยังกา ตุ๊ลุงนี่เปิ้นฝ่ายแผนกประชาสัมพันธ์ข่าวสารงานบุญต่างๆ นะ ถ้าใผมีกิ๋นมีตาน บ่าเดี่ยวนี้เปิ้นปลดล็อกแล้วโด จะมีก๋านมีงานอย่างวันนั้นก็ปี้น้องตางเมืองจี๋ใหม่เนาะ แม่เจียมจิตเขาเนี่ย เปิ้นก็ตุ๊ปี้สุรพงษ์ สรพงษ์เขาเนี่ย เปิ้นก็ทำบุญไปละ ขอเจิญร่วมทำบุญเน่อ ปูปื้นวิหารโดยหินแกรนิโตนะ โอ้โห สุดยอดเลยเน่อ หินแกรนิโตเนี่ย แปงนะ ตารางเมตรละ 500 บาทเน่อ จะมีอยู่ 600 ตารางเมตรนะ ณ ตี้วัดม่อนห้วยแก้ว ตำบลเดียวกั๋นเนี่ย ตำบลดอยหล่อ อำเภอดอยหล่อ ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง เปิ้นแป๋งวิหารหลังใหญ่นะ ศรัทธาญาติโยมตังหลายนะ หลังโลง เปิ้นแป๋งโขบคู่กั๋นตึงพระธาตุเจ้าเจดีย์ เจดีย์เนี่ยก็ไปผ่อปู๊นน่ะ จังหวัดตากปู๊นกั๋นนะ เอามาเป๋นนั่นแม่แบบน่ะ ฉะนั้นใผจะเป๋นเจ้าภาพก็เจิญติดต่อได้เน่อ ตี้ตุ๊ปี้สมหวัง พูกเปิ้นก็จะไปนะ ไปวันตี้ 12 อะนะ ติดต่อได้ จะเป๋นเจ้าภาพก็ตารางเมตรละ 500 บาท เปิ้นปูแล้วแต่เปิ้นเอามา เปิ้นเอามา จะมีอยู่จ๋ำนวน 600 ตารางเมตรนะ ตารางเมตรละ 500 ติดต่อได้ตี้ต้านพระครูกัลยาณปราโมทย์นะ ออกวัดศาลาพระเจ้าแล้ว กฐินบุญใหญ่เปิ้นจะมีก๋านบรรจุธาตุตวยนะ เออ แล้ววันตี้ 12 เท่านั้นโยมเน่อ 12 สิงหาเนาะ แม่นกะ 12 สิงหานะ ก็ไปปะกั๋นตี้บรรจุพระธาตุตี้วัดดอนจั๋นเน่อ วัดบ้านเกิดของต้านพระครูอภิวัฒนวิกรมนะ จะมีงานบุญใหญ่ทำแล้วนะ 12 สิงหา ตี้วัดดอนจั๋นเน่อ เปิ้นจะมีก๋านบรรจุวัตถุมงคล บรรจุองค์พระธาตุ บรรจุหัวใจ๋พระธาตุ เหมือนกับวัดวังดินวันนั้นนะกะ โอ้ คนหลายเนาะ วันนั้นก็ไปกิ๋นไปตานกั๋น ก็จะได้ประกาศไปตึงวันตึงวันเนาะ ต่อไปก็วัดพระธาตุดอยหล่อเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระอธิการจิตร อนาลโย ตุ๊ปี้แอเน่อ เปิ้นก็ได้สร้างศาลาหอฉัน เดี๋ยวนี้ก็ 80 เปอร์เซ็นต์แล้วเนาะ เดี๋ยวนี้ใก้ตี้จะแล้วแล้ว เก็บงานแล้ว ใผจะร่วมทำบุญกับตุ๊ปี้แอ วัดพระธาตุดอยหล่อก็เจิญเน่อ เจิญได้นะ ตี้วัดพระธาตุดอยหล่อ เปิ้นแป๋งศาลาโฮงฉันเน่อนะ ศาลาโฮงฉัน แล้วก็ ในวันตี้ 12 เน่อ ศรัทธาญาติโยมตังหลาย อันนี้ข่าวของวัดสันตุ่นหมื่นเนาะ ต้านป้อเล็กณรงค์ กิตติวงศ์ เปิ้นฝากประกาศมา ตี้จริงเปิ้นตั้งใจ๋ตี้จะมาตี้อันวัดฝายหินน่ะ มากึ๊ดไปกึ๊ดมา โอ้ย สะดุ้งยาลุงไอ้เนาะ ปิ้นว่าวัดเฮาก็จะมีงานนี่ วัดนั้นสันตุ่นหมื่นไอ้เนาะ เปิ้นซ้ำปิ้นประธานนี่เนาะ ปิ้นเก๊าปิ้นก๋าน เปิ้นจะหล่อพระเจ้าแตนใจ๋นะ ตี้วัดสันตุ่นหมื่นนะ ละ จะได้หล่อหลวงพ่อทันใจ๋ วันตี้ 12 เหมือนกั๋นน่ะนะ เปิ้นก็จะมีก๋านบวงสรวงเทพาอารักษ์ 16 จั๊นฟ้า 15 จั๊นดิน ตี้วัดสันต้นหมื่น ตำบลสันต้นหมื่น อำเภอแม่อายอะเนาะ จะมีก๋านประกอบพิธีหล่อพระเจ้าทันใจ๋ เพื่อปิ้นตี้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋นะ ของบรรดาพุทธศาสนิกชนตังหลาย เวลา 7 โมงก็จะมีพิธีพราหมณ์บวงสรวงเทพาอารักษ์ 16 จั๊นฟ้า 15 จั๊นดิน งานนี้ก็เปิ้นขอใส่ชุดขาวไปหมดเน่อ ใส่ชุดขาวแสดงพลังจาวพุทธ โอ้ กาคณะศรัทธาวัดสันตุ่นหมื่นน่ะ ปิ้นพันครอบครัวเหมือนกั๋นฮะเนาะ หลายนะ สันลมจอยกับหยังเนี่ย แม่นบ่น่ะ นะ ท่านอาจ๋ารย์ ท่านพระมหาวารินทร์นรินโท ท่านเจ้าคณะตำบลสันตุ่นหมื่นนะ เจ้าอาวาสวัดสันตุ่นหมื่น เปิ้นก็ปิ้นประธาน แล้วก็ป้อเล็กณรงค์ปิ้นประธานฝ่ายฆราวาสเนาะ อันนี้ก็ฝากประกาศไปเน่อ ผู้ก็จะประกาศแถม 12 กรกฎาเน่อ วันเดียวกั๋นตี้เฮาตานเสาอะ เป๋นหยังเนาะ เฮาก็อยู่ปู๊นก็ตานปู๊น อยู่ปี้ก็มาปี้ สันตุ่นหมื่น วัดสันตุ่น ปี้น้องเฮาหลายเน่อหั้นนะ ปี้น้องเฮาก็มีจัดหลาย ต่อไปก็วัดต้าจ๊างสุพรรณาราม อำเภอเวียงหนองล่อง โดยมีอาจ๋ารย์ท่านพระใบฎีกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็มเนาะ เจ้าอาวาสวัดสุพรรณาราม หรือว่าวัดต้าจ๊าง เปิ้นก็ได้สร้าง โอ้ อันนี้สร้างอันวิหารเนาะ วิหารครูบา รูปเหมือนครูบา ครูบาพันธุ์เฮาเนี่ยนะ โอ้ เปิ้นสร้างโดยไม้สัก วิหารงามงามศรัทธา ก็ไปร่วมสร้างกับเปิ้นเนาะ ตี้วัดต้าจ๊างสุพรรณาราม ตุ๊ปี้เอ็มเขา ป้อหลวงผาน ชัยกาวินนะ เปิ้นก็ได้กึ๊ดได้สร้างกั๋นไปเนาะ อันนี้ก็ตังแม่เพ็ญ แม่เพ็ญขาวเตี้ยฝากประกาศมา บ่ได้เตียดธรรมสักกำเน่อ แม่เพ็ญ แลงบึกเกินนะ ซอหาอยู่เนาะ กำแตนก็ผูกกำๆ นี่ เปิ้นนั่นขอปิ้นเจ้าภาพไปนะ ต่อไปก็มีข่าวสารงานบุญเน่อ วันตี้ 23 นะโยมเน่อ 23 ของเดือน ทุกๆ เดือนน่ะ เดือนนี้กรกฎา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตากตปุญโญ หรือว่าท่านพระครูพิพิธปุญญาภิรัตน์ อดีตเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่เน่อ ซึ่งกว่าวันตี้ 23 นี่เปิ้นได้อาราธนาท่านพระใบฎีกา สมศักดิ์ ปิยวรรณโน นะ จากแม่ริมมาเป๋นองค์เตสน์เน่อ แล้วก็สวดอภิธรรม พระอภิธรรมตวย ตี้วัดศาลาเน่อ วัดศาลา ก็เจิญเจ้าปี้นายน้องศรัทธาญาติโยมตังหลายไปร่วมฟังเตสน์ฟังธรรมกั๋นตี้วัดศาลา ร่วมกั๋นทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตากตปุญโญนะ 23 นี่ก็ได้อาราธนาพระครูใบฎีกา สมศักดิ์ ปิยวรรณโน มาเป๋นองค์เตสน์เน่อ พระครูโชติสุวรรณสอน เจ้าอาวาสตุนปัจจุบันเปิ้นได้ฝากประกาศมาเน่อ ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋นนะ อ้าว แล้วก็ข่าวสารงานบุญ ต่อไปก็อัน ตางานวันตี้ 18 ปู๊นเน่อไก๋นะ เปิ้นจะไปกิ๋นไปตานกั๋นหลายตี้ วัดป่าซางน้อย ป่าซางน้อยนี่ก็วัดครูบา ครูบาสุขอะนะ ตังแม่ต่อมเขา แม่ดีเขา โอ้ หลายอยู่เน่อ เปิ้นจะไปตานกั๋นหลายหลายวัด จะแวบขึ้นมาตี้วัดพระธาตุดอยน้อย ยินดีตวยเน่อ ขอบคุณล่วงหน้าตวย แล้วก็แม่ศรีนะ แม่ศรีนี่ก็เปิ้นก็อยู่บ้านตุ่นผึ้ง ตุ่นผึ้งสารภีนะ แม่ศรีปัญโญนี่นะ เปิ้นอยู่บ้านตุ่นผึ้งสารภี วันตี้ 12 นี่เปิ้นก็จะไปตานหลายวัด เก้าวัดเหมือนกั๋นเน่อ จ๋ำนวนนึ่งคันรถตู้ จะไปตั้งตุ่น เพราะว่าไปตั้งลำเอาตังวัดพระพุทธบาทห้วยต้ม อำเภอลี้ปู๊นนะ ย้ายตานกั๋นมาเลยๆ ว่ะ ย้ายตานกั๋นมาเลยๆ มาตังเฮาแถมนะ โผดมาตังวัดทัน แล้วแวบขึ้นมาตางบุญวัดพระธาตุดอยน้อย วัดปากตางเจริญนี่นะ เอา ต้องขอขอบคุณตังแม่ศรีปัญโญ บ้านตุ้นผึ้ง อำเภอสารภีนะ 12 กรกฎา เปิ้นว่าจะมาต๋อนบ่ายแลง เปิ้นก็จั๊บอะกะ ต๋อนเจ๊าตุ๊ลุงอยู่ปู๊นอยู่ลูก อยู่วัดฝายหินอยู่นะเนาะ ฉะนั้นก็ขอเจิญเน่อ ศรัทธาญาติโยมมากิ๋นมาตานกั๋น แล้วก็วันตี้ 12 เน่อ ศรัทธาญาติโยมประกาศย้ำกั๋นนะ แต๊ๆ นะ ทุกรายก๋านครูบาอาจ๋ารย์เปิ้นก็ประกาศ วันตี้ 12 เฮาจะไปตานเสา เสาแห่งปัญญา เสาวิทยุ เสาวิทยุนะ เออ ก็เดี๋ยว เปิ้นก็ ตุ๊ลุงก็ลืมไป ผ่ออันไหนนี่ก่อน ในไลน์นี่นะ ผ่อในไลน์ก็เพราะว่าอาจ๋ารย์เปิ้นส่งไลน์มาหื้อ เปิ้นส่งไลน์มาหื้อ โอ้โห เปิ้นเอาเสาไปว่าละ โอ้ หลายเที่ยวกะนะ อันนี้ก็เอานี้ก่อนเนาะ อันบุญนี้ก่อน ในวันตี้ 25 ปู๊นนี้ก่อนเนาะ 25 ปู๊นนี้ สะพานบุญวิทยุคลื่นสีขาว พร้อมโดยผู้ใจ๋บุญตังหลายเน่อ ก็จะเดินทางไปถวายเตนเก้าวัด อำเภอเวียงแหงเน่อ จังหวัดเจียงใหม่ เปิ้นจะไปบริจาคข้าวสารอาหารแห้ง พร้อมกับหื้ออันปัจจัยตานหื้อผู้ป่วยติดเตียง คนพิการ โดยคนยากไร้เข็ญใจ๋ 23 หมู่บ้านก่อนนะ โครงก๋านนี้ก็อาจ๋ารย์เลิศพันธุ์ตวยเนาะ อาจ๋ารย์เลิศพันธุ์จากเพชรพลอย อย่างเนาะ ศรีพลอยประดับยนต์ เปิ้นก็จะไป แล้วก็พร้อมกับคลื่นสีขาวเฮาเต๊อะเน่อ ต้านพระครูอภิวัฒนวิกรมก็จะไปนะ ในวันตี้ 25 เน่อ ก็ล้อหมุนก็ประมาณ 5 โมง จุดนัดปบกั๋นต๋อนเจ๊านะ ปะกั๋น 5 โมงนี่ก็ล้อหมุน ออกเดินตางเวลา 5 โมง 5 โมง จุดตี้ 1 ก็ไปปะกั๋นตี้ปั๊มน้ำมัน ปตท. อำเภอแม่ริมนะ จะได้ถวายเตนเวลา 9 โมงเกิ่ง พร้อมกั๋นนั้นก็จุดแรกนะ มันจะพร้อมกั๋นเจ็ดวัดจุดเดียวนะ เปิ้นว่านะ เออ เจ็ดวัดจุดเดียว ณ วัดกองลม นี่ วัดกองลมก็มีนะ ตางปู๊นนะ วัด แล้วก็เดินตางไปตี้วัดตี้แปด ไปถวายวัดตี้แปด คือวัดปากายอน เนี่ย วัดปากายอน แล้ววัดตี้เก้า ว่าถวายวัดฟ้าเวียงอินทร์ นี่ ฟ้าเวียงอินทร์ จึงเรียนเจิญศรัทธาประชาชนตังหลายเดินตางไปร่วมบุญตานเตนตวยกั๋นเน่อ หรือว่าแจ้งกลุ่มคณะตี้จะเดินตางไปร่วมกับกั๋นวันตี้ 25 กรกฎา ติดต่อได้ตี้ต้านพระครูอภิวัฒนวิกรมเน่อ เบอร์โทรศัพท์เปิ้นก็ฮู้จักดีอยู่ก้า 0998366322 วัดปากทางเจริญเน่อ อันนี้ก็เวียงแหงเน่อ 25 ปู๊นนะ ว่าจะไปก็ไป ปุโต ขี่รถขึ้นดอย เส้นดอยปุโตโมน แต่ปู๊นนะ ป่าไม้เปิ้นยังนี่อยู่ ไปผ่อตางปู๊นนะ บ้านเปงหลวง ปี้น้องไตเดโมนะ ไมซุงคา เปงหลวงจองลักแต่ง ตุ๊ลุงได้ไปสองเตื้อละนะ ก๋ำหนดก๋านถวายเตนพรรษา และก็เสาวิทยุ เสาทาวเวอร์ พร้อมโดยอุปกรณ์ก๋านถ่ายทอดสดเน่อ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 วัดฝายหินเน่อ มช. ในวันฮือนี่แหละ วันตี้ 12 กรกฎา เวลา 8 โมงเกิ่งนี่ก็คณะศรัทธาญาติโยมก็ทยอยกั๋นเข้าตี้สู่วัดฝายหินเน่อ ไปจอดรถตี้ใน มช. ปู๊นเน่อ เฮาก็บ่เกยไปเนาะ ฮู้ตี้นะเนาะ เปิ้นเขียนไลน์มาว่า ไปจอดรถตี้ใน มช. เชิงบันไดนาค ลานจัดตักบาตรเทโวปู๊นเน่อ นะ แล้วก็จะมีรถมาฮับไปสู่ตี้อันวัดฝายหิน หรือว่าจะเดินขึ้นบันไดเองก็ได้นะ เวลา 9 โมงเกิ่งนะ ก็นิมนต์พระสงฆ์นักจัดรายก๋านพบปะกับญาติโยมเนาะ โดยมีพระครูเอ พิธีกรเสียงทองนะ เปิ้นก็จะได้ดำเนินรายก๋าน เวลา 11 โมงเกิ่งก็ถวายภัตตาหารเพลแด่พระสงฆ์สามเณรนะ เวลาเตียงเกิ่งก็ถวายเตนพรรษา แล้วก็เสาส่งวิทยุและอุปกรณ์ก๋านถ่ายทอดสด ไว้หื้อกับสถานีคลื่น สถานีวิทยุคลื่น 104.50 วัดฝายหินเนาะ เวลา 13.30 น. บ่ายโมงเกิ่งก็เสร็จพิธี แยกย้ายกั๋นกลับบ้านโดยสวัสดิภาพ หรือว่าจะไปแวะสักการะปู๋จาวัดพระธาตุดอยสุเตปก็ดีนะ ไปวัดสวนดอกก็ดี ไหว้พระเจ้าเก้าตื้อ แล้วเดี๋ยวจะไปวัดพระสิงห์ วัดเจดีย์หลวงก็ต๋ามแต่เจตนาใผมันเนาะ อันนี้ก็ข่าวสารงานบุญ ฉะนั้นก็ศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นเนาะโยมเนาะ โอ้ คนจะไปหลายต่อมตึงแลโธ่ ต่อมจะไดก็เพราะว่าวันนั้นเฮาไปเมืองน่านนี่ เมืองน่านนี่ปันหมด 10 ปุนน่ะนะ เก้าวัดแล้วก็เป๋น 10 วัด อันนี้เฮาไปหื้อก๋ำลังใจ๋หื้อกับคนทำงานนะ อย่างต้านพระครูสมุห์ วิสุวัฒน์น่ะ โอ้ เปิ้นก็มีน้ำจิตน้ำใจ๋แต๊ๆ ศรัทธาญาติโยม หมายความว่าเฮาไปหื้อก๋ำลังจิตก๋ำลังใจ๋เปิ้นนะ ไปอนุเคราะห์สงเคราะห์กั๋น โอ้ อันนี้ก็สายแหลกเปิ้นมาหลายเตื้อ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อ้อ ยายน้อย ยายน้อยมาแล้ว วันนี้มาบุญหนึ่งนะเจ้า เจ้า วันตาหลวงเฮาก็เปแล้วเนาะ วันนี้ป้าน้อยก็เปวันตาน้อยนะเจ้าเนาะ วันทามิภันเต สัพพังอปาราธัง ขมะทะเมภันเต ข้าแด่ท่านผู้เจริญ ข้าพเจ้าไหว้อยู่ ขอท่านจงยกโทษอันล่วงเกินทั้งปวงแก่ข้าพเจ้าเถิด มายา กตัง ปุญญัง สามินา อนุโมทิตัพพัง ขอท่านพึงอนุโมทนาซึ่งบุญที่ข้าพเจ้ากระทำแล้ว สามินา กตัง ปุญญัง มะหัง ทาตัพพัง ขอท่านพึงให้ซึ่งบุญอันท่านผู้เป็นนายกระทำแล้วแก่ข้าพเจ้า สาธุ สาธุ อนุโมทามิ ดีละ ดีละ ข้าพเจ้าย่อมอนุโมทนา เจ้า อันนี้กำเปวันตาน้อยนะเจ้าเนาะ เฮาไหว้วันศีล ไหว้กิ๋นไปตานตี้ไหนก็มีวันตาน้อย ตี้เฮาฮู้ก็เปว่าหื้อเจ้า แม่นนะ เปว่าโลดเลยนะเจ้า ข้าแด่ท่านผู้เจริญ ข้าพเจ้าไหว้อยู่ ขอท่านจงงดซึ่งโทษอันล่วงเกินทั้งปวงแก่ข้าพเจ้าเถิด ขอท่านพึงอนุโมทนาซึ่งบุญที่ข้าพเจ้ากระทำแล้ว ขอท่านพึงให้ซึ่งบุญอันท่านผู้เป็นนายกระทำแก่ข้าพเจ้า ดีละ ดีละ ข้าพเจ้าย่อมอนุโมทนา เจ้า กำยอง วรากรรมนะเจ้า มีกำว่า ขว้างโบะ ขว้างบะนะเจ้า ภาษาไทยแปลว่า กินทิ้งกินขว้าง เจ้า ไหว้ สาธุ กิ๋นขว้างโบะขว้างบะ ป้อแม่ต๋ายละ ปิ้นหมอยน้อยจาไปหมดเนาะ วันพูกนี้จะเอานิทานมาเล่าเน่อพวกเจ้านะ อะไรแข็งที่สุดในโลก เอา ใผได้พ่องลองโอนตอบ อะไรแข็งที่สุดในโลก พูกจะปิ้นนิทานเน่อ ลองฟังผ่อ เจริญปอน เจริญปอนครับผม อ๋อ ป้อบุญมีอะ โหล ป้อบุญมีกะ เจริญปอนครับผม ฟังเจ้าแล้วเนาะ อันนี้ ฟังครับผม อันนี้ตังใดน่ะ เมืองจีป่าเต็นครับผม โอ้ เมืองจีป่าเต็นแหละ ป้อหยังก่อ แต่ว่า เมืองจีป่าเต็นเนาะ แต่ว่าวัดก็เลยบ่อยรับไปเลยครับผม ดีก่ะ ครับผม ไปปิ้นหยังก่อ มันเป๋นถ้ำก่อมลับเนาะ หว่านข้าวแล้วมอยครับผม โอ้ ก็คนทำงานนี่เป๋นธรรมดากะ หว่านข้าวไป ครับ ก็หลับไปกะ แต่ไปหลับ วัวควายครับผม สมัยเลี้ยงควายเนาะ ครับผม ก็ถือว่าควายเตะน้ำใส่ก้อนเนี่ย โอ้ โต้ษได้กำก่อนนี่ฝึกควายน้อยอะ เฮามาจูงเนี่ย หลังนี่เป๊ะหมดอะ ฝึกควายน้อยอะ มันมียางเรียบไปเลย จูงมันไป ยินดีครับ อันอ้ายนักๆ เน่อ ครับผม แลงปึ๊กก็โทรมาแถมเนาะ สาธุ ปี้น้องเมืองจีป่าเต็นเน่อ นี่นะ ป่าเต็นเมืองจีละปูน อ้าว เจริญปอน กราบนมัสการเลยนี่ หอมบุญดอยสะเก็ด หอมบุญ หอมบุญ ไปดอยสะเก็ดนำแล้ว ดอยสะเก็ดกะ ทำบุญมา ทำบุญไปโป่งเนี่ยเนาะ เฒ่าหมู่เก่าเนี่ย ป้ายติดเชิงเนิงเน่อ โอ้ ศรัทธาญาติโยมตี้เปิ้นมาทำบุญถวายเตียนก็ดี ทำบุญวันเกิดก็ดี ก็ต้องขอไปอนุโมทนาบุญนี่จงปกปักรักษา ออกอากาศหื้อตี้เปิ้นฟังวิทยุนะ แล้วเปิ้นมาหาเฮานี่ทุกวี่ เฮาตานเตียนหลวงเสาอากาศเนาะ ทั่วทุกแห่งหนทุกตำบลตี้ฮับคลื่น 104.5 เถิงเมืองป๊างเมืองฝางตี้ไหนต่างจังหวัดได้ฟังหมด เป๋นบุญวันตี้ 12 หลังจาก หลังกัน หลังมหาลัย มช. นี่ ผมก็ไปหลายเทื่อแล้ว ปี๋ 60 ผมไป ต๋อนนั้นไปหาต้าน อันต้านมหาสวัยเนาะ สวัย อาจ๋ารย์เตอร์เปิ้น ก็ผม ตุ๊ลุงครับ ก็ถามหาป้อหนานไกรสรน่ะ ตี้เปิ้นเป๋นมรรคทายกวัดสายหินนะ ผม ถ้าเปิดหื้อบ่จักเปิ้น เออ บ่ฮู้จักแหละ ตุ๊ลุงบ่ฮู้จัก บ่ฮู้จัก ลุงบ่เกยไปเนาะ บ่เกยไปสักกำเตื้อนะ อันตี้วัดฝายหินน่ะนะ บ่เกยไป หันกับฝายหินก๋างตุ้งตี้เปิ้นแต่งแต่ก่อนน่ะเนาะ นะ ลุงเตศน์ลุงนี่หลายรสชาติเนาะ ก็โต้ โอ้ มีสภาพอะ สภาพตั้งแต่ตี๋มวย ตวยรถ ลำวงเหมาเนาะ เออ ก่อนนี่มันเป๋นอันแต่โดดบรรยากาศสมัยเก่าเนาะ โอ้ ก็เป๋นธรรมดา เออ หาอู้เวลา ฆ่าเวลาอย่างอู้กันไป มันก็เอาเก่าแล้วมาหาใหม่เนาะ ของใหม่เฮาก็เอา ของเก่าเฮาก็บ่ละ ธรรมะเฮาบ่ทิ้ง แม่น เออ เฮาต้องหื้อน้อย อู้ด้วยกั๋น เป๋นบรรยากาศเนาะ โอ้ ถือว่าบรรยากาศต๋อนสมัยเก่า โอ้ นั่นกะ แล้วก็มาธรรมะแหมเนาะ เนี่ย ถ้าธรรมเมืองนี่มันธรรมกล่อมรักเนาะ ตุ๊ลุงเนาะ เออ กล่อมรัก พุทธเสาะหาเกิน ผู้เจ้าเอามาเตศน์ อ้าว ก็เตศน์ในวิหารวันศีล เขาก็ว่า หลับไปเต๊อะ ปอออกมาซะเอ้ย ก็เดี๋ยวก่อนจะสรุปหื้อฟัง จะเล่าเรื่องหื้อฟังไงกั๋นเนาะ มีคนฟังหลายอยู่ก้า โอ้ เต็มศาลาเนี่ยก้า คนเฒ่า โมกขกุมาร หมาเก้าหางนะ ไข่นางฟ้าน่ะก้า สุนัขเก้าหาง เริ่มกั๋น อู้กั๋น วันเตศน์ในสองศีล สอง เออ ศีลในสองผูก สองผูกลุง เออ อันนี้นี่หนูหิน เออ หมูหิน เออ นี่นะ หมูหิน หมูหินนี่สมัยผมเป๋นพระน้อยนี่ เปิ้นจะเขียนเป๋นใบลานตั๋วเมือง ผมจะได้ผูกสุดท้ายพุ้นน่ะ เออ หมู่ละเตศน์เฮานั่งฟังดีๆ แต่รอตุ๊เจ้าเปิ้นสั่งว่า ผูกสุดท้ายเน่อ เน้นเน่อ เน้นเตศน์แล้วก็สรุปหื้อศรัทธาฟังเป๋นอย่างๆ เลย เออ 12 ปะกั๋นเนาะ หลวงพ่อมานิต ครับผม เฮาจะเอาศรัทธาไปไหว้ ไปสา ไปตานเตียนตวยกั๋นเนาะ แม่นน่ะ แม่นน่ะ แล้วจะมาตี้หาแม่ปานีมได้ก็ก่อยว่าเน่อ เปิ้นถ่ายหั้นน่ะ เออ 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 สาธุ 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 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ดเน่อ เจริญปอน ไหว้สาเจ้า ตางใดจ๊ะ สมภัทรอะ เจ้า แม่ย้อยสันทราย เจ้า แม่สมภัทร นี่ม่วนเนาะ มันมีหลายรสชาติ มันมี เออ มันบรรยากาศสมัยเก่าก่อนนี่หาบ่ได้แล้วนะ เจ้า ความทรงจ๋ำสมัยก่อน ฉายในระบบตางอากจอของเรดาร์นะ ผมก็วันนี้เสนอฉายสองเรื่องด้วยกันเนี่ย ปาดโน้นโน้นโคบไม้สังคำ เออ ปี้น้องบ้านเฮา มาผ่อหนังกั๋นม่วนๆ เน่อ เปิ้นจะสายแล้ว โผไผเมมันซื้อบัตรผู้ละใบ ปาดโน้นโน้น โคบไม้สังคำ โอ้ หนังปุ๊ดๆ ขาดๆ ปิ๊ดเหลิง ปิ๊ดเหลิง หมู่เฮาลุ่มจอบ้าง ลุ่มจอ แต่ดูมาดูมือมันดีปี้ ฮู้จัก เออ มันดีอะ มันดีดอนตองอะ ติ้มใจ๋ หลายรสชาติดี หลายรสชาติ เออ ฝนตกอะลุง เออ มีฝนเหรอ มีก้าฮ้อนเนี่ยแม่ มีฝน ไม่ได้ มันตกเลย ฮู้ไหนเนี่ย วันนี้วันพูกนี่นะเนาะ เจ้า ขอบคุณแม่สมภัทรหลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ เปิ้นว่ามีหลากหลายดอก หลากหลายแต๊ เหมือนหลวงพ่อมานิตว่านะ เจริญปอน นมัสก๋านเจ้า ยายพรมาแล้ว ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจ้า ยายพรฟังเจ้าละกะ ฟังเจ้า เออ ฟังตวย ไม่ใช่กำลังตวย ฟังแล้วดี ฟังตวยหลับตวยอ่ะ ไปปิ้นหยังก่อ เออ ก็ยืนก็หลับ เออ ฟังตลอดละ ตุ๊ลุงก็มาใค่หันหน้าหันต๋าอันแม่พรแต๊เน่อ เออ แต่ปิ้นโตจะฮือไว้นะ กิ๋นข้าวลำ เออ กิ๋นข้าวหลายๆ เน่อ มัม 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 กิ๋นข้าวหนักๆ แต่บ่กึ๊ดหยังนักเน่อ นอนอยู่คนเดียวกะ กับหลาน เออ ลูกเออหลานเนี่ยนะ เออ ก็ดีแล้ว อยู่ใก้วัดอะเนาะ วัดร่องงัวแดงอะ ตุ๊ลุงเกยไปแล้วเนี่ย วัดเปิ้นงามเน่อ เกยไปประชุมสัญจรหั้นเหรอ วันหน้าก็มา ก็ได้อยู่ ปอยมีโอกาสจะไปแอ่วหามกะเนาะ เจ้า ขอบคุณยายพรหลายๆ เน่อ ยายพรนี่มือโปรแต๊ๆ ติดกู้รอบอะ ว่าตุนได้เปิ้นนี่ติดหมดอะ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว ฮัลโหล นมัสการเจ้า โอ้ แม่ครู แม่ครูลาวัลย์ บ้านเมืองจีหลงมาละ เจ้า วันนี้ฮับโอสถธรรม ฮะ โอสถธรรมนี่ โอ้โห ครบทุกรสเลย ตุ๊ลุง บรรยากาศสมัยมันเก่าเนาะ เจ้า อาจ๋ารย์ทวีมาก็ โอ้ วันนี้เน็ตแต๊ๆ เน็ตแต๊ๆ ดีก่ะ ตื่นหัวใจ๋ น้ำทิพย์ชโลมใจ๋แหมแล้วว่ะ ติดต๋ามตุ๊ลุงตึงวันเน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่ครูเน่อ เอี้ย เฮาเกรงอกเกรงใจ๋ เฮาว่าหยังไปเถาะเด้อ มันผิดพ่องตางใดก็ขอสุมาเด้อ เปิ้นในระดับป้อครูแม่ครู วันนี้ได้หิริโอตตัปปะเนาะ เออ แต่กะความละอายเนาะ ความละอายกั๋วบาป หยุดทำ แม่นอะ ชั่วทุกอย่างเนาะ เข้าวัสสาเนี่ยปฏิบัติธรรม เออ ทำแต่ความดี ถูกละ ทำจิตใจ๋ให้บริสุทธิ์อี้เนาะ แม่นอะ เนาะ เจ้า เฮาก็จะพบกับความสุขเนาะ ถูกต้องเลย ถูกต้องเลย ติดต๋ามตุ๊ลุง โอ้ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง ขอบคุณเน่อ แม่ครูเน่อ สาธุ แลงบึกก็โทรมาแถม แม่ครูลาวัลย์ ป้อครูทวี เมืองจีหลงเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่อมรหายหน้าหายต๋าไปเมินเน่อ ท่าดอยครัง แม่อมรเนี่ย ฮะ โอ้ โอ้ แม่จันฟอง ปงดอน จ้ะ เหมือน เสียงเหมือนกั๋น เฮากับก่อน เออ ปงดอนเปิ้น ปงดอนเนาะ แจ้โฮม อันนี้ตุ๊ลุง ฮะ เฮาฮอมเปิ้นอันนี้นั่น เฮายิงไปตี้วัดป่าหินบ่ เออ แม่จะมากะ ไอ้นั่นเนี่ย เอาจะใค่ออกแล้วมันเตีย เออ ใจ๋ไปกะ เออ ใจ๋ตกก็ดีละ ได้บุญแล้วแม่ อันนี้นึกเถิง อันนี้กู้ต๋นกู้องค์ครบอยู่เนาะ แม่นน่ะ แม่นน่ะ เฮาก็ยังนึกหน้าแม่ฟองได้อยู่นะ จ้า เฮาปะกั๋นหลายเตื้อแล้วลอ เจ้า อันนี้พระครูว่ามาจ้า แม่ฟองเอง อ่อนกั๋นมาบ้านกั๋นเดี่ยวเขามาอย่างนั้นนะ เออ นั่นน่ะ ปล่อยเขาเตียก๋านทำงานไปก่อนเนาะ โอกาสหน้าตึงปะกั๋นแม่ เจ้า อันนี้จะว่าแม่ใค่ฮอมอี้นี่ โอ้ เจตนาตกก็ได้บุญแล้วนะ ก็ตี้วัดป่าหินนี่บ่ เออ วัดป่าหินนั่นกะ เอากั๋น ใผมาก็ฝากมาก็ได้เน่อ เออ ต้องมา ฮอมก็หั้นเนาะ จ้ะ แม่ฟองเนี่ย เออ ไป อ้าว ยินดีแม่ฟองหลายๆ ปงดอน ปงดอนแจ้ห่มเน่อ ปี้น้องตังแจ้ห่ม เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัย เจ้า แม่ริม เจ้า เจ้า ตุ๊ลุง ตะกี้ได้ เฮาได้ยินตุ๊ลุงมานิดถามเถิงป้อหนานไกรสร เออ เนาะ เออ ได้ยิน 96 เนาะ อ๋อ อ๋อ อะกะ เจ้า เปิ้นเป๋นป้อจ๋ารย์หั้นนะก้า เปิ้นเป๋นจ๋ารย์ตี้วัดฝายหินก้า บ่ใจ้เด้อ หลวงพ่อมานิดว่านี่ เออ ก็น้องอยู่ ก็น้องไปวัดฝายหินตั้งปี๋อะหยัง 43 อะ น้องบ่เจอสักเตื้อ เจ้า ฝนตกก่อตางปู๊นน่ะ พูกวันฮือนี่ไปมีเตื้อเน่อ ฝนน่ะ ไปตางอื่นก่อน ไปโกดกิ๋นโกนตานเปิ้น เออ มันไปเด้อ เออ เออ มันตกกลางวัน เออ ไปตางแม่พรเน่อ แม่พรป่าเส้าเน่อ เอาซาลาเปามาหลายๆ เออ เปิ้นจะทำกะ ทำไส้หมู วันนั้น วันนั้นก่อน ลงเจพลอย ศรีพลอย ลงเจศรีพลอยก็เอาซาลาเปาเจมาเนาะ ตี้ไหน เปิ้นมาตานตุ๊ลุงเนี่ยกะ บุญวัดเนี่ย มาสามวัด มาวัดปากตางเจริญ ดอยน้อย แล้วก็วัดมอนฤๅษี จ้า เปิ้นก็จะไปอยู่ เปิ้นจะไปอยู่ ไปเนาะ ไปเผื่อใจ๋วัดไปเนาะ เออ เปิ้นมักเนาะ เออ เปิ้นเจอะ กิ๋นเจ อ๋อ เปิ้นกิ๋นเจ ตุ๊ลุงก็เจเหมือนกั๋นนะ มันเป๋นเจจีนนะกะ เอ้ย มันก็ มันเจ็บเขี้ยว เดี๋ยว เดี๋ยว มีคนฮู้ว่าอันตุ๊ลุงมักไอ้หยัง เดี๋ยวน้ำพริกน้ำปู๋ อะ โอ้ อันนี้ก็ยอดอาหารโอ้ เมนูพิเศษ เออ น้องนางบ้านนากับเทพธิดาดอย น้ำพริกน้ำปู๋กับอันหน่อไม้ไล่อะนะ เขาเอามาตานติ๊กๆ นะ น้ำปู๋นะ น้ำปู๋จ๊อกก็มี จะห้องไปจ้อยอย่างใด นั่นกะ จะห่อไปว่าอย่างใดเจ้า ฮะ จะห่อไปหรือว่าอย่างใด เออ ห่อมานะกะ เนาะ ห่อไปก็เป๋นหยังเนาะ เออ วันพูกนี้จะไปนอนกับปี้นันณัฐวุฒิปู้นเนาะ นั่นแหละ ถ้าอยากมาแอ่วบ้านก็ จูหันไป ใช้มา เออ เจ้า เออ ยินดีเน่อ โยมพิสมัย แม่ริม แม่ริมเนาะ เจ้า นมัสการเจ้า สาธุ ปี้นัน ปี้นันนั่นคำมูล เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ อันผู้ก้าจอมแจ้งอะ จอมแจ้งอย่างบ้านน้ำต้น โอ้ แม่จันฟอง น้ำต้น เออ แม่ฟอง แม่ฟอง บ้านน้ำต้น โอ้ มันโทรมาเมินอันนี้ก็เลยลืมเสียงไปอะ อันนี้โทรศัพท์บ่ค่อยดี ลาว ลาวไปแป๋งเขามา บ้านน้ำต้นนี่แม่วางกะเนาะ เจ้า เจ้า แม่วาง เออ บ้านเดียวกับอัน บ้านป้อหนานจันทร์น่ะเนาะ เจ้า ป้อหนานจันทร์ ฟังกั๋นตลอดเนาะ เจ้า ฟัง เจ้ามาละ โทรกั๋นมาพร้อมกั๋นเน่อ เออ ฟังกั๋นกู้รายก๋าน เจ้า กู้ตุ๊นกู้องค์ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่ฟองเน่อ สาธุ สาธุ บ้านน้ำต้น บ้านน้ำต้น บ้านของป้อหนานจันทร์ เจริญปอน กราบนมัสการเจ้า เออ โยมแม่อยู่ตังใด อ๋อ โยมแม่อยู่บ้านแม่น้อย บ้านหม้อ ห้วยทราย สันกำแพงเจ้า โอ้ แม่น้อยเนาะ เจ้า แม่น้อยบ้านหม้อ โยมแม่ก็ฟังอยู่ วันตี้ 12 โยมแม่ก็จะไปเจ้า โอ้ ดีก่ะ ดีก่ะ จะได้มาหันตุ๊ลุงกั๋นนี่ละเนาะ เออ ตุ๊ เออ เออ หันหน้ามากั๋นปะกั๋นเนาะ หันหน้าเนี่ย แสดงตั๋วพ่องเน่อแม่เน่อ อันนี้ก็แม่น้อยตี้โทรหาตุ๊ลุงได้กั๋นเนาะ บ้านหยังก่อ สันกำแพง บ้านหม้อสันกำแพงเจ้า อ๋อ บ้านหม้อเนาะ แม่น้อยบ้านหม้อสันกำแพง เออ ก็มากั๋น มากิ๋นมาตานตวยกั๋นก่ะเนาะ โอ้ มาตานแสงสว่างดู ไปตวยกั๋นจัดหลาย นัตถิปัญญาสมาอาภา ความสว่างด้วยไฟฟ้าไม่มี เออ ความสว่างด้วยปัญญาไม่มีอะ ตานปัญญากั๋นเน่อ หมู่เฮาเจ้าข้าตังหลาย เพราะว่ามันเป๋นของหน้าหมู่เฮานะ เนาะ เปิ้นจะไปฮอมยอดเสาเน่อ ก็ไปฮอมเอาปู้นน่ะเน่อ ตุ๊ปีเอ พระครูเอ เปิ้นจะประกาศประชาสัมพันธ์อยู่ฮะ นะ เออ เฮาก็เขียนซองไว้เนี่ย เฮาก็เอาไปตานปู้นเนาะ นะ ตอมตึงแหละ โธ่ แสนอยู่ตังหลังก่ะ เตรียมไปตวยน่าจะ ฮะ เตรียมไปตวยนำเดียวเนาะ เออ อ่ะก่ะ เตรียมซองไปตวยนำเดียว โอ้ นั่นเนาะ เขียนลูกบาศก์มาเลยหลวง เออ เจ้า เขียนลูกบาศก์มาเลย ตุ๊ลุงเนี่ยเขียนตั๋วเมืองมาเลยอะ ขอบคุณแม่น้อยนักๆ เน่อ แม่น้อยบ้านหม้อสันกำแพงเนาะ สาธุ สาธุ โธ่ ตุ๊ลุงฮับเป๋นสาย เป๋นครั้งแรกอะเนี่ย แม่น้อยเนี่ยเนาะ เจริญปอน ไหว้สาตุ๊ลุง อันนี้ตังใดแม่ รายงานตั๋ว ฮะ ต้นเปา เออ ต้นเปาอะ โอ้ แม่อาลีอะ เจ้า โอ้ มึนนะแกน่ะ แม่อาลีก็เหมือนกั๋นน่ะ ฟังอยู่นะ แต่บ่ได้โทรก็ได้ เออ ต้นเปา ฟังก็เนาะ โทรไปก่อนเนี่ยนะ เออ แล้วเดี๋ยวฮู้ว่าเปิ้นฟัง เออ ก็สองสามเตื้อก็ว่าโทรมาเตื้อเนี่ยก่ะ ต้นเปาสันกำแพงเหมือนกั๋น สกพ โอ้ แม่อาลี ทีมงาน ทีมงานของโยมพิสมัยเหมือนกั๋นก่ะเนี่ย เจ้า จัดรายก๋านเหมือนกั๋นนะเนาะ แม่บุญกาดก้อมนี่เปิ้นแก๋งแค เปิ้นใส่อันนั้นใส่อันนั้น เปิ้นอันนี้เป๋นกุ๊กดู แม่บุญน่ะ เป๋นแม่ครัวเหรอ แม่ครัว แม่ครัว แม่บุญกาดก้อมนี่นะ เจ้า เออ เอา ขอบคุณแม่อาลีนักๆ เน่อ เจ้า ต้นเปา ต้นเปาเนาะ สาธุ จ้า จ้า แม่อาลี ต้นเปา ทีมงานธรรมะคลายเครียด เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่พญาเฮามาแล้ว แม่จันเรือนใส เวงตากาญ ฮะ บร รยากาศตี้ตุ๊ลุงมาอู้นี่ คนสมัยเดี๋ยวบ่หันกับเปิ้นนะ โอ้ บ่หันอ้อ บ่หันอ้อ โธ่ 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 เออ ก่อนนี้ก็เปิ้นมากล่าวสายหนังเนี่ย ปะโต แล่นตวยลุ่มๆ เออ คืนนี้ทำการเสนอฉายที่สนามหญ้า เสนอฉายในระบบเตาอ้าง จอโค้งเรดาร์นะ ภาพยนตร์ เดี๋ยว เออ เดี๋ยวนี้มาสาย มีใผผ่อสักคนน่ะนะ โอ้ มันนั่น มันซีดีมาแป้ โทรทัศน์มาแป้อะนะ เสียดาย ของดีบ้านเฮาหายไปอะ เปิ้นว่านะ เออ สมัยคนอายุ 50 ปีได้หันนะแต่ก่อน เออ แต่กะ โอ้ มันโมนก่อนนะ ปะโธ่ มีชีวิตชีวา กั๋นหนังขายยามาสายก็ไปขายโคกั๋นนะเนาะ ขายโคกั๋น กั๋นเวลาฝนตกหมด แม่นว่าใจ๋บ่ดีกั๋นน่ะ ไปตกมาเด้อ ไอ้อ้อยส้ม เออ แล้วแต่ก่อนมันสูบมันนั้น ก่อนมันสายเดี๋ยวเครื่องปั่นเนี่ย สูบมันที่จะดับเหมือนกั๋น เหมือนกั๋น ไปดับตัวเน้อ ไปดับตัวเน้อเนี่ย เครื่องปั่นมันน่ะ มันจะดับปิ้นเต๋อ ปิ้นเต๋อนะ เออ แล้วก็นะ อันเจ้าของหนังก็ว่า โอ้ ถ้าคืนนี้ผมฉายใน ผมหมดโต๊ะเนี่ยนะ ยาหมดโต๊ะเนี่ย พรุ่งนี้ผมฉายหนึ่งคืน รุ่นกั๋นนี่ โอ้ เข้าใจ๋ไปซื้อ เข้าใจ๋ไปซื้อเนี่ย มันได้หันหนังคืน จ้วยกั๋นเหมาเว้ย จ้วยกั๋นเหมาเว้ยเนี่ย ยกมือแล้วฉายไฟแล้วครับ พนักงานส่งถึงที่ เออ กาลเวลาเปิ้นนั้น ย่างขายยาก็บีบโค้มสองจอหนังบ่นี่ เออ เป๋นอดีตตี้หมดแล้วนะ อดีตตี้มันหาตี้บ่ได้แล้ว เดี๋ยวอะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ปะกั๋นเนอะ 12 เนาะ โอ้ แน่นอน สาธุ แน่นอน โธ่ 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 แม่จัน จ้ะ ขอบคุณแม่จัน เลินใสหนักๆ ก๋องสะเบงดูนี่นะ กั๋นไปตวยแม่จันแล้ว ปวดต้มต้องกั๋น หลายๆ คน โดยบ่ใจ้แม่จันคนเดียวก็ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงมาละ ดอกตะล่อม แม่ก้า แม่ก้า เจ้า เจ้า ประกาศอยู่ก้าวันเนี้ย ไปเจ้า 5 โมงไปแล้ว ตี 5 ก็ไปแล้วเจ้า ก้าแม่นใค่มาเน้อ สาธุ ส่งพรฝากเจ้า เออ ป่าข่อยไต่เนาะ ฟังตลอดเน้อ เออ เจ้า ดีก่ะ ดีก่ะ เจ้า ขายครัวได้ดีๆ นักๆ จะได้ทำบุญทำทาน เออ มีน้อยกับปัก 12 ก็ไปปะกั๋นอยู่ก้า เจ้า ไปกั๋น โอ้ ไปตวย เต๊อะ ไป มาเต๊อะ มาเต๊อะ เจ้า โอ้ อันนี้ทีมงานของทีมงานธรรมะคลายเครียดของอันโยมพิสมัยอะเนาะ เจ้า อ้าว ขอบคุณแม่ ฮะ ถามแม่จัน แม่แดงจะได้ไปนมัสการท่าน กู้ต๋นกู้องค์ ท่านตุ๊ลุงด้วยเนาะ เออ แม่นน่ะ แม่นน่ะ เจ้า กู้ต๋นกู้องค์เนาะ โอ้ ไหว้สาเจ้า ขอบคุณเน้อ ขอบคุณเนาะ สายบุญเฮา เจ้า สาธุ สาธุ เจ้า หลายก็หลายตุ๋นอยู่ก่ะ โต้ ตุ๊ลุงมานิดก็ดู เฮาจะมากั๋นหลายอยู่ ทีแรกก่อนปู้นน่ะ ผีหกตั๋วก็จะมาน่ะ เด้อ เปิ้นขึ้นติดประชุมว่ะ ตุ๊ลุงสุทัศน์ วัดดอยแดน เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ตั๋วจริงเสียงจริงแล้วเนาะ แม่อมรเนาะ เจ้า แม่นแล้ว ฟังอยู่ เมื่อวันก็ฟัง อันนั้น อ๋อ ฟังเมื่อวัน วันนั้นเปิ้นบ่ได้โทรสักกำ ได้เปิ้นตัดไปอะ อ๋อ ดีก่ะ ฟังจ๋นจบนั่นแล้วเปิ้นก็ตัดไปเลย มันปอชั่วโมงอะลูก ตุ๊ลุง เออ มันปอชั่วโมงดู นั่นล่ะ เจ้า ฟังเทศน์ตุ๊ลุงอยู่ วันนี้ก็ฟังแต่เจ๊ามาแล้ว ฟังกู้เตื้อกั๋นตุ๊ลุงแล้วบ่ได้โทร เพราะมัน เออ เนาะ โทรอู้กั๋นมาเมิน บ่ฮู้จักกั๋นแล้วเนาะ แม่นน่ะ แม่นน่ะ ตี้ได้ปะกั๋นอยู่ อย่างไอ้โควิดว่านั่นก่ะ เจ้า หื้อเปิ้นอู้พ่อง หื้อเปิ้นโทรพ่องอะ เออ นั่นก่ะ หื้อเปิ้นโทร คนใหม่โทรพ่อง อันเฮาก็ได้ แม่นน่ะ อู้ เฮาก็ฮู้ ก็ม่วน ตุ๊ลุงอู้ก็มีสาระดี เก่าก็อย่าง ตุ๊ลุงเนี่ยอู้ย้อนยุคกู้เตื้อ เรื่องไฮ่เรื่องนา เรื่องหยัง เรื่องงัวเรื่องควาย กั๋นลืมเด้อ เนาะ กั๋นลืม ตุ๊ลุงอู้ก็จ๋ำ ทวนความจ๋ำเนาะ เออ ย้อนยุค เจ้า บ่าเดี่ยวนี้ก็อย่าลงต้งลงนากั๋นแล้วกั๋น เออ แม่นน่ะ แม่นน่ะ มาละ แต่ก่ะ ดีอะ เออ ก๋ำลังใจ๋ ขอบคุณแม่อมรนักๆ เน้อ เจ้า สาธุ เทศน์ไปจริงๆ เน้อ เออ ถูกละ ไหว้สาเจ้า อันนี้สายบุญเฮาตางแม่ทาเน้อ แม่อมรนี่นะ แม่อมรดอยครั่งนะ เจริญปอน ไหว้สาเจ้า เออ ตังใดแม่บุญพินนะ ฟังอยู่เน้อ แม่ต๋า แม่ต๋าใน โอ้ เจ้า แม่ต๋า แม่ต๋าใน แจ้ห่มเนาะ เจ้า โอ้ ดีก่ะ ฟังอยู่เน้อ ก๋ำลังใจ๋ แจ้ห่ม แจ้ห่ม เอาฟังตึงวันนะ วันนี้ ขอบคุณแม่ต๋านักๆ เน้อ แม่ต๋าเน้อ เจ้า ไหว้สา เจ้า สาธุ สาธุ แม่ต๋า แม่ต๋าในเนาะ แลงบึกก็ฟังแถมเนาะ บ่าย 3 โมง เจริญปอน นมัสการเจ้า อันนี้แม่สุภลักษณ์อะ บ่ใจ้เจ้า ฮะ บ่ใจ้กะ แม่ฟองคำ โอ้ แม่ฟองคำ ธนาวงศ์ เสียงเหมือนกั๋น เมืองฝาง แม่ฟองคำเนาะ แม่ฟองคำเจ้า แม่ฟองคำ ลุง อู่เริงอัน อู่เริงเปิ้นใจ๊หนัง สมัยแต่ก่อน แม่ก็แป๋งอันนี้เนาะ แป๋งขนมขนมไปขาย น้ำ แต่มัน น้ำมะพร้าว แต่ ขายข้าวมอน ขายข้าวมอน น้ำมะพร้าว ผัดหมี่ ผัดข้าว ผัดอี้นาไปขาย ใจ้ ตี้เปิ้นใจ๊หนัง มันคนหลายนะ เมื่อก่อนนี่ก็ โอ้ กั๋นเปิ้นมีหนังสายเนี่ย มันคนนักอะแม่เนาะ เจ้า หนังขายยาก้า หนังล้อมผ้าก้าเนี่ย โอ้ บรรยากาศสมัยเก่า ก่อนนี่เฮาเขานี่ไปต่อบัตรเปิ้นน่ะ ไปต่อบัตรเปิ้นน่ะ เจ้า มัน ก่อนมันเป๋นวัยรุ่นน่ะเนาะ ไปต่อบัตรเปิ้น เปิ้นก็หื้อเข้านั่นนะ แม่นละ สาดไผสาดมันเนาะ แล้วก็เขาแอบกั๋นนี่ สาดไผสาดมัน แล้วก็เขาแอบกั๋นนี่ มันแต่มันใหญ่นำไป แม่นละ เปิ้นก็หื้อเข้า แล้วก็หิจะหลอดโห่เปิ้น มีอันเตื้อเลยกะ ไปหลอดโห่เปิ้น เปิ้นติดนี่ โอ้โธ่ มันหลายนะหมู่เฮาเนาะ แล้วก็มาฟันเอาเขี้ย ฟันเอาเขี้ยหนามนะ ขว้าง ยังจ๋ำได้อยู่นะ ฟันเอาเขี้ยนะ เขี้ยหนามนะ ขว้างเข้าไปในโฮงหนัง แตกกั๋นบึนๆ แม่หนุ่ม แม่หนุ่มถ้าอยากให้พ่อง โอ้ ลึกเหมือนกั๋นเน่อ ลึกโลงเหมือนกั๋นเน่อ มันไปแต่ไปปิ้นนั่น ปะละปะกับหมู่อันจ๋าเลี้ยงควายก่อนแล้วกั๋นเน่อ มันรวมตั๋วกั๋นนะ เจ้า โอ้ สมัยเก่าก็โมนเนาะ แม่ฟองคำเนาะ สมัยเก่าก็โมน เจ้า เจ้า นมัสการด้วยนะ เจริญปอนเน่อ สาธุ เจ้า สาธุ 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 นี่ปี้น้องเมืองฝางเน่อ แม่ฟองคำ โอ้ แถมสายนึ่งอะ มีก่อ เดี๋ยวจะจบละ โอ้ วันนี้มันเถิง 20 ตุ๊ลุงอู่มึนไปหน่อยเนาะ สายตี้ 17 มีก่อ ถ้าว่ามันเต้ามันเต้นแลงบึดก็ฟังแถมพูกเจ๊าแถมเจ๊านึ่งเน่อ นะ พูกเจ๊าแถมเจ๊านึ่ง อันก็จะโทนสายแล้วเน่อ สายแรกก็มียายน้อยกาดนัดบ้านดอนหลงนะ เปิ้นมาเล่าเกี่ยวกับวันต้าน้อยกำแป สายตี้สองก็ปออยู่ตี้ป่าตันเมืองจีเน่อ บึดก็โทรมาแถม แล้วก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงเน่อ ดอยสะเก็ด ก็โทรมา ขอบคุณเน่อ วันตี้ 12 ก็ปะกั๋นเน่อ เปิ้นจะไปหลายเน่อ สายหลวงพ่อมานิษฐ์ เอ สายอันลูกหลานแม่พลอยเนี่ยเนาะ แม่พลอยดอยสะเก็ดน่ะ ฟังกั๋นอยู่ก่อแฮ ลูกหลานแม่พลอยดอยสะเก็ดเนี่ย แม่สมผัส แม่ย้อยสันทราย ตุ๊ลุงว่าความเก่าความหลังก็โมนดีเนาะ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ สายตี้หกก็แม่ครูลาวัลย์ ป้อครูบุญทวี ป้อครูทวี เหมืองจีหลงเน่อ เจริญพรป้อครูแม่ครูเน่อ สายตี้เจ็ดก็แม่จันฟอง ปงดอนแจ้ห่ม ลำปาง สายตี้แปดก็โยมพิสมัย จากแม่ริมนะ และว่าสายตี้เก้าก็แม่ฟอง น้ำต้นแม่วางเน่อ แม่ฟอง สายตี้ 10 ก็แม่น้อย บ้านหม้อสันก๋ำแพง สายตี้ 11 ก็แม่อารีต้นเปา สันก๋ำแพง สายตี้ 12 ก็แม่จันเรือนสายเวียงตาก๋านเน่อ สายตี้ 13 ก็แม่แดง รัตนาดอกตะล่อมนะ ป่าคอยไต่แม่ก้า ก้าแม่นไขมัน สายตี้ 14 ก็แม่อมร ตั๋วแทนจากบ้านทาดอยครั่ง แม่ทาส่งเข้าประกวด สายตี้ 15 ก็แม่ต๋า แม่ต๋าในแจ้ห่ม ฟังตึงวัน สายสุดท้าย สายตี้ 16 แม่ฟองคำจากเมืองฝางนะ ได้ 16 สายนะ บ่เถิง 20 สักกำ สะดำ เป๋นหยังเนาะ แลงบึดเอาแถม เมื่อแลงบึดก็จะเปิดสายนักๆ มาฟังกั๋นไปเนาะ ศรัทธา วันนี้จ๋ำเป๋นต้องจ๋ำลา นำรายก๋านจากลาศรัทธา ป้อออกแม่ออกศรัทธาโตย บึดก็ฟังกั๋นแถมเนาะ ขอความสุขความเจริญเนาะ จุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ ขอบคุณเจ้าหน้าตี้สถานีวิทยุทุกท่านทุกสถานีโตย ขอบคุณศรัทธาญาติโยมตี้เปิ้นฟังโตยเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง